މާލެ ސިޓީ ކައުންސިލްގެ ހަތަރުވަނަ ދައުރުގެ 223 ވަނަ ރަސްމީ އާންމު ޖަލްސާ ހުރިހާ ބޭފުޅުންނަށް މަރުޙަބާ ދަންނަވަން. އެޖެންޑާ އެކެކޭ، އެޖެންޑާ އިއްވުމާއި ފާސްކުރުން. މިއަދުގެ ކޯރަމަކީ 10، ހާޒިރު ތިއްބެވީ 14، އެހެންވީމަ ކޯރަމް ހަމަވާތީ ޖަލްސާ ކުރިއަށް ގެންދަން. އެޖެންޑާ އެކެއް، އެޖެންޑާ އިއްވުމާ ފާސްކުރުން. އެޖެންޑާ ދޭއް، 26 ނޮވެމްބަރު 2025 ވަނަ ދުވަހު ބޭއްވުނު މާލެ ސިޓީ ކައުންސިލްގެ ހަތަރުވަނަ ދައުރުގެ 222 ވަނަ ރަސްމީ އާންމު ޖަލްސާގެ ޔައުމިއްޔާ ފާސްކުރުން. ތިނެއް، އިދާރީ ގޮތުން ހުށަހަޅާ މައްސަލައެއް. މާލެ ސިޓީ ކައުންސިލްގެ މުވައްޒަފުންނަށް މާލެ ސިޓީ ކައުންސިލުން ރަމަޟާން މަހަށް ހާއްސަކޮށްގެން ކޮންމެ އަހަރަކުވެސް ދެމުންދާ ރޯދަ ހަދިޔާ ދިނުމާ މުވައްޒަފުންނަށް މަހާހިފުމެއް ބޭއްވުމާ ގުޅޭގޮތުން މަޝްވަރާ ގޮތެއް ނިންމުން. ހަތަރެއް، ޕޭފަރ އެންޑް ވޯކްގެ ތެރެއިން ސިވިލް ސަރވިސް މުވައްޒަފުންގެ މުސާރައަށް އައި ބަދަލާއި ގުޅިގެން އާމްދަނީ ބަޖެޓުން މިތަނުގެ ސިވިލް ސަރވިސް މުވައްޒަފުންނަށް އިތުރު އެލަވަންސެއް ދިނުމަކީ ކުރެވިދާނެ ކަމެއްތޯ ކަނޑައެޅުމާއި މެދު މަޝްވަރާކޮށް ގޮތެއް ނިންމުން. ފަހެއް، މާލޭގެ ބިންތަކުގެ ތެރެއިން ނަހަމަ އަގުތަކާއި ޝަރުތުތައް އަދި އިންތިޒާމްތަކުގެ މައްޗަށް ދީފައިވާ ކޮންޓްރެކްޓްތައް މުރާޖަޢާ ކުރުމާއި، އެ ކޮންޓްރެކްޓްތަކުގެ ދަށުން ބިން ލިބުނު ފަރާތްތަކުން މަސްއޫލިއްޔަތު އަދާކުރާ މިންވަރު ހާމަކޮށްދިނުމާއި، މަސްއޫލިއްޔަތު އަދާ ނުކުރާ ފަރާތްތަކުން ބިން ވަކިކުރުމަށް ކުރަން ފިޔަވަޅު އެޅުމާއި، ކައުންސިލްގެ ހިންގާ ގަވާއިދާ ހިލާފަށް ދީފައިހުރި ހުރިހާ ބިމެއް އެފަރާތްތަކުގެ ކިބައިން ވަކިކުރުމަށް މާލެ ސިޓީ ކައުންސިލްގެ އާންމު ރަސްމީ ޖަލްސާއަށް ހުށަހަޅާދިނުން. ހައެއް، 22 މޭ 2025 އަށް ފޮނުވާފައިވާ މެމޯ 425 CB 425/2025/1101 އާ އެއްގޮތަށް ބިން ހަވާލުކޮށްފަ ނުވާ މައްސަލައާއި، މެމޯއާއެކު އެގްރިމެންޓާއި ލިޔެކިޔުން އެޓޭޗްކޮށްފައި އޮތުމުން އެއްބަސްވުމެއް ނެތޭ ވިދާޅުވެ، މޭޔަރ އިތުރުފުޅު ހައްދަވާ މައްސަލައާއި ބެކްޑޭޓްކޮށް ދައުލަތުގެ ސިއްކަ ޖަހާ ލިޔުމެއް އުފައްދާ މަކަރުން އޮޅުވާލައިގެން އެއްބަސްވުމެއް ބާތިލުކުރަން އުޅުނު ކަމަށް ބުނެ ނަހުލާ ހުށަހަޅާ މައްސަލައެއް. އެހެންވީމަ މި އެޖެންޑާ ފާސްކުރަން ހުށަހަޅާ. އެހެންވީމަ އެޖެންޑާ ފާސް އިނގޭތޯ. 26 ނޮވެމްބަރު 2025 ވަނަ ދުވަހު ބޭއްވުނު މާލެ ސިޓީ ކައުންސިލްގެ ހަތަރުވަނަ ދައުރުގެ 222 ވަނަ ރަސްމީ އާންމު ޖަލްސާ ޔައުމިއްޔާ ފާސްކުރަން ހުށަހަޅާ. ތިނެއް، މާލެ ސިޓީ ކައުންސިލްގެ މުވައްޒަފުންނަށް މާލެ ސިޓީ ކައުންސިލުން ރަމަޟާން މަހަށް ހާއްސަކޮށްގެން ކޮންމެ އަހަރަކުވެސް ދެމުންދާ ރޯދަ ހަދިޔާ ދިނުމާ މުވައްޒަފުންނަށް މަހާހިފުމެއް ބޭއްވުމާ ގުޅޭގޮތުން މަޝްވަރާ ގޮތެއް ނިންމުން. އެސްޖީ. މާލެ ސިޓީ ކައުންސިލްގެ މުވައްޒަފުންނަށް ކޮންމެ ރަމަޟާން މަހަކަށް ހާއްސަކޮށްގެން ކޮންމެ އަހަރަކުވެސް ރޯދަ ހަދިޔާ ދެމުން ގެންދަނީ. އަދި އޭގެ އިތުރަށް މަހާހިފުމެއް ބޭއްވުމަށް މި ދެ ކަންތައް ކުރުމަށް އަނެއް މި އަޅުގަނޑު ކައުންސިލް ފްލޯއަށް ހުށަހަޅަން. މި އެސްޖީ ހުށަހެޅުމަށް ތާއީދު ކުރުން. އައިމަން ތާއީދު ކުރައްވާ ކުރެއްވުމަށް ވޯޓަކަށް އަހާލަން. އެހެން އައިޓަމް ފާސް. ޝުކުރިއްޔާ. އެޖެންޑާ އައިޓަމް ފަހެއް. މި ކައުންސިލަރ ސައިފް އަދި ނާޒިމާ ހުށަހަޅާ މައްސަލައެއް. އެޖެންޑާ ހަތަރެއް. ބޭފުޅުންގެ ތެރެއިން ސިވިލް ސަރވިސް މުވައްޒަފުންގެ މުސާރައަށް އައި ބަދަލާ ގުޅިގެން އާމްދަނީ ބަޖެޓުން މިތަނުން ސިވިލް ސަރވިސް މުވައްޒަފުންނަށް އިތުރު އެލަވަންސެއް ދިނުމަކީ ކުރެވިދާނެ ކަމެއްތޯ ކަނޑައެޅުމާ މެދު މަޝްވަރާ ގޮތެއް ނިންމުން. އެސްޖީ. އައްސަލާމު ޢަލައިކުމް. މިހާރު އަޅުގަނޑު މި ޚިޔާލުދެނީ ކުރިން އަނެއް ޕޭ ފްރޭމްވޯކް އައުމުގެ ކުރިން އަޅުގަމެންގެ ކައުންސިލުން އަނެއް އާމްދަނީ ފަންޑުގެ ގޮތުގަ ސެލަރީއަށް ހަރަދު ކުރަމުން ދިޔަ އަނެއް ގޮތްތަކުގެ ތަފްސީލްތައް. އެގޮތުން އެޓެންޑެންސް އެލަވަންސް އެއީ ކުރިން ކައުންސިލުން ފާސްކޮށްފައި އިންނަ ގަރާރުގެ ދަށުން ހުރިހާ ސްޓާފުންނަށް އަނެއް ޕޭކޮށްގެން ދިޔަ އެޓެންޑެންސް އެލަވަންސަށް މަންތްލީ އެރައުންޑް 1.7 މިލިއަން އަރަމުން ދާނެ. އެއީ އިޔަރލީ އެމައުންޓަކަށް އެރައުންޑް 20.8 މިލިއަން. ދެން ފުޑް އެލަވަންސަކީ 284,366 ރުފިޔާ. ހޮލިޑޭ އެލަވަންސަކީ 439,826 ރުފިޔާ. ދެން މީގެ ތެރެއިން ފުޑް އެލަވަންސާ ހޮލިޑޭ އެލަވަންސް، ފުޑް އެލަވަންސަކީ މިކޮޅުގެ ބިދޭސީ ސްޓާފުންނަށް ހަމަ ސިވިލްގެ ގަވާއިދުގެ ތެރެއިން ދެވިފައި އިންނަ އެމައުންޓެއް. ދެން އެޓެންޑެންސް އެލަވަންސްތައް ކުރީގެ ގަރާރުން ޕޭ ކުރަމުންދާނީ ސިވިލް ސްޓާފުންނާ ކޮންޓްރެކްޓް ސްޓާފުން، އޭގެ ތެރޭގައި ކޮންސަލްޓެންޓުންނެއް ނުހިމެނޭނެ. ދެން ހޮލިޑޭ އެލަވަންސް ލިބެމުން ދާނީ ކުރިން ސިވިލްގެ ސްޓާފުންނާ ބިދޭސީ ސްޓާފުންނާ ކޮންޓްރެކްޓްސް، އޭގެ ތެރެއިން ވެސް ކޮންސަލްޓެންޓުންނަކަށް މި އެލަވަންސެއް ނުލިބޭނެ. ދެން ކުރީގެ ޕޭ ފްރޭމްވޯކް އައުމުގެ ކުރިން ކައުންސިލްގެ ރެވެނިއުއިން ސެލަރީއަށް މި ސްޕެންޑް ކުރަނީ އެރައުންޑް 16.95%. އެއީ މަންތްލީކޮށް އާމްދަނީގެ ގޮތުގަ އަޅުގަނޑުމެންނަށް މި ލިބެނީ 14.5 މިލިއަން. އެއީ ބްލޮކް ގްރާންޓްގެ ހިމެނޭ އެމައުންޓް ނުހިމަނާ. ދެން ޕޭ ފްރޭމްވޯކަށް ފަހު އެޓެންޑެންސް އެލަވަންސްގެ ގޮތުގަ މި އިންނަނީ 973,000. މި އެޓެންޑެންސް އެލަވަންސް މި ލިބެނީ ކުރިން ކައުންސިލްއިން ފާސްކޮށްފައި އިންނަ ގަރާރުގެ ދަށުން މި ކައުންސިލްގަ ތިބި ކޮންޓްރެކްޓް ސްޓާފުންނަށް ލިބިފައި އިންނަ 75 ރުފިޔާ. އެއީ ކޮންސަލްޓެންޓުންނަށް ނުހިމެނޭ ގޮތަށް. ދެން ފުޑް އެލަވަންސްގެ ގޮތުގަ މި އިންނަނީ 284,366. މިއަކީ ބިދޭސީ ސްޓާފުންނަށް ކަނޑައަޅާފައި އިންނަ އެމައުންޓް. ހޮލިޑޭ އެލަވަންސަކީ 59,000. މި ހޮލިޑޭ އެލަވަންސް މި ޕޭ ފްރޭމްވޯކް އައުމަށް ފަހު މިކޮޅުގެ އެއްވެސް ސިވިލް ސްޓާފަކަށް ނުލިބޭނެ. މި އެލަވަންސް ލިބޭނީ ހަމައެކަނި ކޮންޓްރެކްޓް ސްޓާފުންނާ ބިދޭސީ މުވައްޒަފުންނަށް. ދެން މިހާރު ޕްރޮޕޯސްކޮށްފަ މި މުނިސިޕަލް އެލަވަންސް 300 ރުފިޔާއަށް، 350 ރުފިޔާ ހަމަޖައްސާފި ކަމުގަ ވާނަމަ، މިކޮޅުގެ ސިވިލް ސްޓާފުންނަށް 891,800 ރުފިޔާ މަހަކު ދާނެ. ދެން ކައުންސިލް އެލަވަންސް 325އަށް ހަމަޖައްސާފި ކަމުގަ ވާނަމަ، 1.2 މިލިއަން މިކޮޅުގެ ހުރިހާ ސިވިލް މި އެޑްމިނިސްޓްރޭޓިވް ސްޓާފްސްއަށް ލިބޭނެ. ދެން މި އެލަވަންސް ހަދާފަ މި އިންނަނީ މުނިސިޕަލް އެލަވަންސް 26 ޑޭސްއަށް، ކައުންސިލް އެލަވަންސް 22 ޑޭސްއަށް. ދެން އިޔަރލީ އެމައުންޓް އޭރަށް އަރާނެ 41 މިލިއަންއަށް. އެއީ ގާތްގަނޑަކަށް އާމްދަނީގެ 23.64%. ކުރީގަ އަރަނީ 16.95%. ލައްބަ. ދެން އާދެ. މިހާރު މި އިންނަ އެޓެންޑެންސް އެލަވަންސަކީ މިކޮޅުގެ ކޮންޓްރެކްޓް ސްޓާފުންނަށް ހަމަޖައްސާފަ އިން އެމައުންޓް. އެއީ ކުރިން ގަރާރުން ފާސްކޮށްފަ އިން މި ސިވިލް ސްޓާފުންނަށް އެ އެމައުންޓް ކަނޑާލާފަ އިންނާނެ. އެއީ މިހާރު ޕޭ ފްރޭމްވޯކް އައިމަ ބްލޮކް ގްރާންޓްގެ ތެރެއިން އަޅުގަމެންގެ ސިވިލް ސްޓާފުންނަށް އެ އެޓެންޑެންސް ލިބޭނެ. އެހެންނަމަވެސް ގަރާރުގަ މެންޝަން ކޮށްފަ އެބަ އިނދޭ ކޮންޓްރެކްޓް ސްޓާފުންނަށް ލިބޭ 75. ސޯ އެ ގަރާރުގެ ދަށުން އެ ބޭފުޅުންނަށް އަދި އެ 75,000، 75 ރުފިޔާ ދޭ ކަމުގަ ވާނަމަ، ކޮންމެ މަންތަކު އެގޮތަށް އެތިބި ކޮންޓްރެކްޓް ސްޓާފުންނަށް އަރާނީ 973,000 ރުފިޔާ. ދެން އަނެއް ފުޑް އެލަވަންސް އެންޑް ހޮލިޑޭ އެލަވަންސް މިއަންނަ އަހަރުގެ ބަޖެޓް ތައްޔާރު ކުރާއިރު އަޅުގަމެންނަށް ބްލޮކް ގްރާންޓް ލިބޭ އެމައުންޓަށް ބަލާފަ މީތި ބަދަލު ކުރެވޭނެ ކަމަށް އަޅުގަމެން މި ބަލަނީ ބްލޮކް ގްރާންޓްގެ ތެރެއަށް. އެހެން ކަމުގަ ވާނަމަ، އަނެއް އާމްދަނީ ފަންޑުން ސްޕެންޑް ކުރަން ޖެހޭ މި އެމައުންޓް އަނެއް އުނިވެގެން ދާނެ. ސޯ މައުލޫމާތަށްޓަކާ އެ ވާހަކަވެސް މެންޝަން ކޮށްލަން. މިހާރު ދަނީ ބްލޮކް ގްރާންޓްގެ ތެރެއަށް. އަޅުމެން ކައުންސިލުން ފާސްކޮށްފަ އިންނާނީ ވަންދަ ކޮންސަލްޓަންޓުންނަށް މުސާރަ އެއްޗެއް ހަމަޖައްސާ އާމްދަނީ ބަޖެޓު ފާސްކޮށްފަ އިންނާނީ ކައުންސިލުން. ބްލޮކް ގްރާންޓުން ދޭ ގޮތަކަށް ނޫން އިންނާނީ. މިހާރު އޮޅުން ވަރަށް ކަންނެ މިހާރު މީގެ ވާހަކައަކީ ސިވިލް ކޮންޓްރެކްޓްސްގަ ތިބޭނީ. ކުރީގަ މިތަނަށް މި އައްޔަން ކޮށް ތިބޭނީ މި ކޮންޓްރެކްޓްސްތަކެއްގަ. އެއީ މިތަނަށް ހިދުމަތް ދިނީމަ، ބިލް ލީމަ ޕޭ ކުރާ ގޮތަށް އޭރު އޮންނާނެ. ފަހުން ސިވިލް ކޮންޓްރެކްޓް ހުރިހާ އެންމެ ތިބޭނެ. އެ ވާހަކަ ދަންނަވާނީ. އެހެން ކަނޑޭ އޭގެ ތެރޭ ދާނެ ދެއްތޯ؟ ހަމަ މިހާރު ކުރިން ވެއްޖެ ޕްރޮކިއުމަންޓު އެމީހުންނަށް ޕޭ ކުރާނީ، ޕްރޮކިއުމަންޓް އައިސްގެން މިހާރު ހަމަ ސީދާ މިތަނުގެ ސިވިލް ކޮންޓްރެކްޓްސްގަ އެންމެން ތިބޭނެ. އެހެން ކޮންމެ ދުވަހެއް ހެނދުނު އޮފީހަށް ވަޑައިގެން ހަމަ މަސައްކަތް ކުރާ ގޮތަށް މިހާރު ފަހުން ނެގި މީހުން ނަގާފަ އެ ވާހަކަ ދަންނަވާ. އެހެން ކަންނޭ ގޮތެއް ކުރަނީ. ދެން ބައްލަވާ. އާދެ، އަނެއް ކުރީގަ އަޅުގަމެން އަނެއްހެން ނަގާފަ ތިބޭ މި ކޮންޓްރެކްޓްސްގެ ގޮތުގައި ތިބޭ ބޭފުޅުންނަށް އަޅުގަމެން ޕޭކޮށްފަ އިންނާނެ އާމްދަނީ ބަޖެޓްގެ ތެރެއިން. ދެން އެގޮތަށް ޕޭކޮށްފަ ހުންނަނީ ހަމަ ބިލް ހުށަހަޅައިގެން ޕޭމަންޓްސް ހެދެމުން ދިޔަކަން. މިހާރު ނަގާފަ ތިބި ކޮންސަލްޓެންޓްސް އެއީ ހަމަ އިއުލާން ކޮށްގެން އަނެއް އެގްރިމެންޓްގެ ދަށުން ނަގާފަ ތިބި ބޭފުޅުން. ދެން އެހެންވެގެން އޭރު މި ބްލޮކް ގްރާންޓްގެ ތެރެއިން އެވަރަށް އަނެއް ސްޕޭސް އިނީމަ އަޅުގަމެން އޭގެ ތެރެއިން ޕޭ ކުރަމުން އައީ. މި ކުރިން ކުރީގަ ބައެއް ބޭފުޅުން ރާއްޖޭން ބޭރުގަ ތިބެގެން މަސައްކަތްކޮށް، ބިލްތައް ދިނުން ވެސް ޕޭކޮށްފައި ހުރި ކަމަށް މައުލޫމާތު ލިބޭ. މިހާރު ހަމަ އެންމެންނަކީ އޮފީހަށް ބަރާބަރަށް ގަޑިން އައިސް އަޅުގަނޑުމެން އެއްގޮތަށް މަސައްކަތް ކުރާ މީހުން. އެހެންވީމަ އެގޮތަށް އަމަލުކޮށްފައި. މިހާރު މި އަޅުގަނޑުމެންނަށް މި އާމްދަނީ ބަޖެޓް ހަމަޖެއްސޭތޯ މި ކުރަން އުޅޭ ކަންތައް؟ މިހާރު އާމްދަނީގެ ގޮތުގަ އަޅުގަނޑުމެންނަށް މި ލިބެނީ 14.5 މިލިއަން މަންތްލީކޮށް. ދެން އެ ހަރަދަކީ އަޅުގަނޑުމެންގެ އެހެން ހަރަދުތަކަށް ވެސް އަނެއް ހަމަ ސްޕެންޑް ކުރަން ކަނޑައެޅިފައި އިންނަ ބަޖެޓްގައި އިންނަ އެމައުންޓެއް. ދެން އޭރަށް މި ކައުންސިލްގެ ބަޖެޓް ހަދާއިރު ދެން ހުރި އެކްޓިވިޓީސްތަކަށް ހަމަ އެ އިންނަ އެމައުންޓް މަދުކޮށްގެން އަޅުގަނޑުމެންނަށް މީތި ސްޓާފުންނަށް ކޭޓަ ކޮށްދެވޭނެ. އެއްޗެއް ވިދާޅުވަން. ފައިނޭންސް ޑިރެކްޓަރ ހަމްދާ ފާހަގަކުރެއްވިހެން އަނެއް މި 125 އަދި 150 އޭގެ މައްޗަށް 200 ރުފިޔާގެ އެލަވަންސެއް ކަމަށް ވަންޏާ އަޅުގަނޑުމެންނަށް އާމްދަނީ ބަޖެޓުގަ ހުރި ބައި ދިމަދިމާލަށް އޭގެ އަސަރު ކުރުން އެކަށީގެންވޭ. އެހެންނަމަވެސް، އޭގެ ތެރެއިން ކޮންމެސް އެއް އެލަވަންސެއް އެއީ 200 ރުފިޔާ ކަމަށް ވަންޏާ 200 ރުފިޔާ ނޫންނަމަ، 200 ރުފިޔާ އެކީގަ ކުރީގަ އަޅުގަނޑުމެން ގަރާރުގަ ފާހަގަކުރި 152 ކަމަށް ވަންޏާ އަޅުގަނޑުމެންނަށް އެ އިޝޫ ދިމާވެ ކޮންމެސް ވަރަކަށް އަނެއް މި އެހެނިހެން ހަރަކާތްތަކަށް ބުރުލެއް އަރާފާނެ. އެހެންވީމަ އަޅުގަނޑު އެދެނީ ކޮންމެސް އެއް ގޮތަކަށް އެ ފިގަ ކުޑަކޮށް. މިހާރު އަނެއް މިގޮތަށް ވީމަ އާންމުކޮށް މުވައްޒަފުންނަށް އަނެއް މި ޖުމްލަ 30 ދުވަހު ނިކުމެއްޖެ ކަމަށް ވަންޏާ މި އެލަވަންސްގެ ގޮތުގަ ލިބޭނެ 9000އަށް ވުރެ ބޮޑު އެއްޗެއް. އެއީ ޖުމްލަކޮށް އޯޓީގެ ގޮތުގަ ވެސް ޖެހޭ ވަރަށް ވުރެ ބޮޑުކޮށް އެ ދަނީ. އެހެންވީމަ ކޮންމެސް އެއް ފިކްސްޑް އެލަވަންސަކަށް ދިޔުން އަޅުގަނޑު. އެހެންވީމަ އަދި އަޅުގަނޑަށް ގަބޫލު ކުރެވެނީ އަޅުގަނޑުމެން އަނެއް މި ކޮމިޓީ ލެވެލްގަ ނޫނަމަ މަޝްވަރާ ކޮށްލަން މިއްޗަށް. ސައިފް އެއްޗެއް ވިދާޅުވަން. ޝުކުރިއްޔާ މޭޔަރ. މި އަޅުގަނޑަށް އެނގިފަ އޮންނަ ގޮތުން ވިއްޔާ ކޮންޓްރެކްޓް ސްޓާފުންނަށް ބްލޮކް ގްރާންޓު ޚަރަދު ކުރާ ކަމަށް ވަންޏާ ފައިނޭންސް މިނިސްޓްރީން ހުއްދަ ނަގަން ޖެހޭ. ދެން އެކަމެއް އެއްގޮތެއް ބައްލަވާލައްވައްޗޭ ދަންނަވަން ވެގެން އިނގޭތޯ. އަޅުގަނޑަށް އެނގޭ ގޮތުގަ ވިއްޔާ ސިވިލް ސްޓާފުންނަށް ޚަރަދު ކުރެވޭނެ. އަޅުގަނޑަށް އެނގޭ މިންވަރުން ވިއްޔާ. އެހެން ވެއްޖެ ސްޕެޝަލް ޕަރމިޝަނެއް ސީކް ކުރަން ޖެހޭނެ. އަނެއް ކަމަކީ އަޅުގަނޑުމެންގެ ސްޓާފުންނަށް ކުރިން ލިބުން ޓޭކް ހޯމް ޕޭއާ އެއްވަރަށް ލިބުން އަޅުގަނޑުމެން އެންމެންގެ ވެސް ބޭނުމަކީ. އެކަމު މިތާ އެއްވެސް ހިޔާލު ތަފާތުވުމެއް ނެތް. އެހެން ވެއްޖެ އެ އަދަދަކަށް ރީޗް ވާން ކިހާ ވަރެއްގެ އެލަވަންސެއް ކޮން ބަޔަކަށްތޯ ދޭނީ އެކަންނޭނގެ ޑިޓާމިން ކުރަން މި ޖެހެނީ. ދެއްތޯ؟ މިހާރު މިއޮތްވަރުން ކިހިނެއްތޯ އެސްޖީ އަދި އިތުރު މަޝްވަރާއެއް ކޮށްލަން ޖެހޭ ގޮތަށްތޯ މިއޮތީ؟ އަޅުގަނޑު ގަބޫލު ކުރަނީ އަދި އަޅުގަނޑުމެން ކޮމިޓީ ލެވެލްގަ މި މަޝްވަރާ ކޮށްލަން. އެ މިހާރު އަނެއް މި ބައެއް މުވައްޒަފުންނަށް މި އަސްލު އޯޓީ މުސާރަ، މި ދެންނެވި އެލަވަންސް އެކަނި ވެސް 9000އަށް ވުރެ ބޮޑު އެއްޗެއް ގެންދެވޭނެ. އެހެންވީމަ، އަޅުގަނޑުމެންގެ ބަޖެޓަށް އޭރުން އަނެއް މި ކޮންމެސް ވަރެއްގެ އިޝޫސްތަކެއް ދިމާވާތީވެ އަސްލު މިހެން މި ދަންނަވަނީ. މިހާ އަޅުގަނޑުމެން މިކަން އަވަސްކަމާއެއްކޮށް ކޮށް ނިންމާލަން ވާނެ ދެއްތޯ ދެން އަންނަ ޖަލްސާއަކަށް. އެހެން ނޫނީ ސްޓާފުން ވަރަށް ބޮޑު ހާސްކަމެއްގެ ތެރޭގަ ކަންނޭނގެ ތިބޭނީ. އަނެއް ދެން އަންނަ މި ޕޭރޯލަކަށް މީގެ އަސަރު ކުރާނީ. މި ޕޭރޯލްގަ އެހާ ބޮޑު އަސަރެއް ނުކުރާނެ. އެހެންވީމަ އިތުރަށް އަޅުގަނޑުމެން ގޯތުރު ކޮށްލާފަ މި އަންނަ ވީކް ތެރޭ އަޅުގަނޑުމެން ގެންނާނެ. އިނގޭތޯ؟ މިހާރު ހުންނަ ހުރިހާ މުވައްޒަފުން ވަކިވަކިން ލިބޭ ހުރިހާ ޑީޓެއިލްސް ނަގާފަ. ތެންކް ޔޫ. އެހެންވީމަ އަޅުގަނޑުމެން އަދި ގެންނަ ގޮތަށް. ޝުކުރިއްޔާ ވަރަށް ބޮޑަށް. ކައުންސިލަރ ސައިފް އަދި މި ކައުންސިލަރ މަރިޔަމް ނާޒިމް ހުށަހަޅާ މައްސަލައެއް. އަނެއް މި މައްސަލައަކީ މިހާރުވެސް އަޅުގަނޑުމެން ބަލަމުންދާ ކަމެއް. މީގެ ހުރިހާ ކަމެއް ބަލަމުންދާ ކަންތައްތަކެއް. ދެން މީގެ ގޮތުން އަނެއް ކަންތައްތައް ނުބަލާ ކަހަލަ ގޮތަކަށް މީގަ ފާހަގަކުރެވިފަ ސައިފް. އިނގޭތޯ؟ އެހެންވީމަ މިހާރު މިތާ ހުރި ހުރިހާ ކޮންޓްރެކްޓްސް ނެގިގެން އޮޑިޓް ކުރެވިގެން ބަލަމުން އެބަދޭ. އެހެންވީމަ މި ހުރިހާ ކަމެއް ބެލިފަ ބަލަން އަދި މިތާގެ މިނިމަމް އަގަކީ ކޮބާތޯ ބެލުމަށްޓަކާ އަނެއް ލޭންޑް ކޮމިޓީ އިންނާނެ އަގުތައް ފާސްކުރަން ފޮނުވާ މިހާރުވެސް. އެހެންވީމަ އެގޮތަށް އެ ލޭންޑް ކޮމިޓީ މަސައްކަތް ނިމުނީމަ ކަންނޭނގެ މީގަ އަޅުގަނޑުމެން ފަސޭހަވާނެ މީގަ އަގެއް ބުނަން. ދެން ކޮންޓްރެކްޓްސްއަކީ ކޮންޓްރެކްޓްސްތަކެއް، ކޮންޓްރެކްޓްސްތަކަށް ޖެހޭ އިޙްތިރާމް ކުރަން ޖެހޭނެ. އެހެންނަމަވެސް މި އޮޑިޓް ޕްރޮސެސް ދޭ މިހާރު މި އެއް ކޮންޓްރެކްޓްސް އޮޑިޓް މިހާރު އެއްކޮށް ނިމިފަ މި އަޅުގަނޑު ތިބޭފުޅުން ހިއްސާ ކުރާނަން. އެ ކޮންޓްރެކްޓްސް އޮޑިޓް ތިބޭފުޅުން ބަލަން. އިންޓަރނަލް އޮޑިޓެއް ވީމަ އަޅުގަނޑު އިންޓަރނަލް ޑޮކިއުމެންޓެއް ވީމަ އަޅުގަނޑު ހުރިހާ ހިއްސާ ކުރާނެ ބަލަން. އެހެންވީމަ ކޮންމެ ކޮންޓްރެކްޓްސްއަކަށް ވަކިވަކިން އޮޑިޓެއް ހެދިގެން ދާނެ. އެގޮތަށް މަސައްކަތް ހިނގަމުން މިހާރު ދަނީ. އެހެންވީމަ އެގޮތަށް ދިޔައީމަ އަޅުގަނޑު ހިއްސާ ކުރަން މި އޮޑިޓަކީ ވަގުތު ނަގާ ކަމެއް. އެ ހުރިހާ ޑޮކިއުމެންޓް ހަމަކޮށްގެން ކުރެވޭ ކަމަކަށް ވާ. ދެން އެކްސްޓަރނަލް އޮޑިޓަރ ވެސް ހުރިހާ ޑޮކިއުމެންޓް މިހާރު ފޮނުވިފަ ވާނެ. މީގެ މި ނަހަމަ ގޮތަކަށްތޯ، ހަމަ ގޮތަކަށްތޯ އަސްލު ޑިސައިޑް ކުރާނީ އިންޓަރނަލް އޮޑިޓަރ ނޫން، އޮޑިޓަރުން އެއްޗެއް ބުނީމަ، އެ އަޅުގަނޑުމެންނަކަށް ހަމަތޯ ނަހަމަތޯ އެއްޗެއް ޑިސައިޑް ކުރުމަކީ މިތާ އަޅުގަނޑުމެންނަށް ކުރެވޭނެ ކަމެއް ނޫން. އެއްވެސް މީހަކަށް ތުހުމަތެއް ކުރުމުގެ ކުރިން އަޅުގަނޑުމެން ޖެހޭނެ މި އިންވެސްޓިގޭޓިވް ބޮޑީއަކު އެއްޗެއް ބުނަން. ބުނީމަ އެގޮތަށް އަޅުގަނޑުމެން ބުނީ. އެހެންވީމަ އަޅުގަނޑު ދެކޭ ގޮތުގަ މި އަޅުގަނޑު ދެކޭ ގޮތުގަ މިހާރު އޮޑިޓް ދެ އޮޑިޓެއް އެބަ ހިނގާ. އެއް އޮޑިޓް އިންޓަރނަލް އޮޑިޓް، އަނެއް އޮޑިޓަކީ އެކްސްޓަރނަލް އޮޑިޓް. މި ދެ ފަރާތުން ބުނަން ޖެހޭނެ ކޮންމެ ކޮންޓްރެކްޓްސްއަކީ ގޯހޭ ރަނގަޅޭ. ބުނީމަ ދެން އެ އަނެއް ފިޔަވަޅުތަކެއް އެމީހުން ސަޖެސްޓް ކުރާނެ. ސަޖެސްޓް ކުރީމަ އަޅުގަނޑުމެން ޖެހޭނެ ގޮތެއް ނިންމަން. އެ ވާހަކަ އަޅުގަނޑު ދަންނަވަން ބޭނުން މި ގަޑީގަ. ދެން އަޅުގަނޑު އެޖެންޑާ ކޮށްދީ މީނދީ މި ޕްރޮސެސްއަކީ މިހާރު ހިނގަމުންދާ ކަމެކޭ އެ ވާހަކަ މި ދަންނަވަނީ. ސައިފް. ޔާ، ސައިފް ވިދާޅުވި. ޝުކުރިއްޔާ މޭޔަރ. ރަނގަޅު ވާހަކައެއް ކަންނޭނގެ. މިހާރު 30 ދުވަސް ވެސް ދެއްވާފަ އެބައޮތް މިސިން ޑޮކިއުމަންޓްސް ގެންނަން. އެހެންކަމަށް ވަނީވިއްޔާ އެ މުއްދަތު ފަހަނައަޅާ ދިއުމަށްފަހު ކަންނޭނގެ އަޅުގަނޑުމެންނަށް ކޮންޓްރެކްޓްސްތަކާ ގުޅޭގޮތުން އަދި އިތުރު ކޮންޓްރެކްޓްސް ވެސް އައިސްދާނެ. އެހެން ނަމަވެސް އަޅުގަނޑު ފާހަގަކޮށްލަން ދެ ކަމެއް ބޭނުން މި ނުކުތާގަ. އެއްކަމަކީ 14 ޖޫން 2023ގަ އަޅުގަނޑުމެން ކައުންސިލްގެ ހިންގާ ގަވާއިދަށް ގެނައި ބަދަލާ އެއްކޮށް މިތަނުން ސީދާ ޑައިރެކްޓްލީ ފާސްކޮށް ކޮންސެޕްޓެއް ނޫން. ޚިޔާލެއް ނޫން ފާސްކުރަން މި ޖެހެނީ، މަފްހޫމެއް ނޫން، ކޮންސެޕްޓެއް ނޫން ފާސްކުރަން މި ޖެހެނީ. މިވެނި މީހަކަށް މިވެނި މުއްދަތަކަށް މިވެނި ބިމެއް ހަވާލުކުރުމުގެ އެކަން މިތަނުން ފާސްކުރަން ޖެހެނީ. އަޅުގަނޑަށް ފެންނަ ގޮތުގަ ފާސްކުރެވިފަ ހުރި ކޮންސެޕްޓްތަކެއް، ޚިޔާލްތަކެއް، މިސާލަކަށް ކޮންސެޕްޓް ޕޭޕަރެއް މި ގެންނަނީ. އޯކޭ، ކްރޮސް ސަބްސިޑީ އުސޫލުން ހިނގާނެ ހިންގަމާ. އޯކޭ، އެއީ ހަމަ އުސޫލީ ގޮތުން އެއްބަސްވާ ކަމެއް. އޭގެ ޓާމްސްއަށްތާ އެއްބަސް ނުވެވެނީ. އަޅުގަނޑަށް މި މައްސަލަ ޖެހެނީ. އޭގެ ޓާމްސް އަޅުގަނޑުމެން ކަނޑައެޅޭ. އެކަން ފާހަގަކޮށްލަން ބޭނުންވީ. ދެވަނަ ކަމަކަށް އަޅުގަނޑު ދަންނަވާލަން ބޭނުންވީ، މިހާރުވެސް ކޮންޓްރެކްޓް ތަކުގަ މި މަސްއޫލިއްޔަތާ ވާޖިބު އަދާކުރާ މިންވަރާ ޑިއުސް އިނގެން އެބަ ޖެހޭ. އެއީ އެވަރު އޮޅުން ފިލުވާލަ ދޭން އެބަ ޖެހޭ އަޅުގަނޑުމެންނާ ރައްޔިތުންނަށް. މިހާރު ބިމެއް ލިބިފަ އޮތިއްޔާ އެ ބިމާ ގުޅިގެން ކޮން އޮބްލިގޭޝަންސްއެއްކަން ހުރީ، އެ ފުލްފިލް ވޭތޯ؟ ކުލި އެބަ ދައްކާތޯ؟ އަޅުގަނޑުމެންނަށް ވަރަށް ގިނައިން އެބަ އިވޭ މާލެ ސިޓީ ކައުންސިލުން ކުއްޔަށް ހިފާފަ ހުރި ތަންތަނަށް އެތައް މިލިއަން ރުފިޔާއަކުން ކުލި އަރާފަ ނުދައްކާ ހުރި ކަމަށް ބައެއް ފަރާތްތަކުން. މި ހަގީގަތް. އެހެންކަމަށް ވަންޏާ އެކަންކަން އެ މިންވަރު އަޅުގަނޑުމެންނަށް އެބަ ސާފުވާން ޖެހޭ. އިނގޭތޯ؟ އެހެންވެ އެ ދެ ކަންތައް އަޅުގަނޑު ސާފުކޮށްލަން ބޭނުންވޭ. މިއާ ގުޅޭގޮތުން ދެން ހުރި މިހުރި ކަންތައް 30 ދުވަހަށް ފަހު އަޅުގަނޑުމެން އަނެއްކާވެސް އެޖެންޑާ ކުރާނަން. މިދަންނަވާ ގޮތަށް 14 ޖޫން 2023އަށް ފަހު މިތަނަށް އެކްސްޕްލިސިޓްލީ ހުށަނާޅާ ދީފަ ހުރި އެއްވެސް ކޮންޓްރެކްޓެއް ސައްހަވާނެ ކަމަށް އަޅުގަނޑަކަށް ގަބޫލެއް ނުކުރެވޭ. ޝުކުރިއްޔާ މޭޔަރ. އަޅުގަނޑު އެއްޗެއް ބުނެލާފަ މި ޑެޕިއުޓީ ފުރުސަތު ދޭނަން. މި 30 ދުވަހުގެ މުއްދަތު މިހާރު ހަތަރު ކޮމްޕްލެއިން އައިސް އިން ކަމަށް މައުލޫމާތު އެބަ ލިބޭ މި ލިސްޓަށް. ދެން ހަމަ އެ ލިސްޓުގެ އެހެން ވާހަކަ އަޅުގަނޑު ދަންނަވާނަން އަދި ފަހުން. އެހެންވީމަ މި ލިސްޓުގެ މި ބިންތަކުގެ ކަންތައްތައް މި ހަމައެކަނިމަކީ ކައުންސިލްގެ އެންމެ މުހިންމު މަސައްކަތް ކަމަށް އަޅުގަނޑު ގަބޫލުކުރަން. އެ މާލޭގެ އެންމެ ބޮޑު މުހިންމު ބިންތައް. އެހެންވީމަ މިކަމަށް އަޅުގަނޑުމެންނަށް އެއްޗެއް އަސްލު ބުނެވޭނީ މި ހުރިހާ އެއްޗެއް ލިބި، މި އޮޑިޓް ކުރެވި ނިމުނީމަ އަސްލު އެއްޗެއް ބުނެވޭނީ. އޮޑިޓް ކުރުމުގެ ޕްރޮސެސް ހިނގަމުން މިދަނީ ވާހަކަ މިދެންނެވީ. މީގެ ތި ފާހަގަކޮށް ހުރި އެއްވެސް ކަމަކީ އަޅުގަނޑު ވައްޓާލާފަ ހުރި ކަމެއް ނޫން. ދެން މިތަނުން އިންނާނެ ފާސްކޮށް މިހާރުވެސް މި ފައިނޭންސް ޑިވިޝަނާ ލީގަލް ޑިވިޝަނާ ދެ ފަރާތުން މިތަނަށް ލިބެންވާ ފައިސާ ހޯދަންޖެހޭ ގޮތުގެ މި ޕޮލިސީ ޕޭޕަރެއް މި މިތާ ނިންމާ. އެހެންވީމަ އެކަން ކުރުމަކީ އެސްޖީއާ، މި އެސްޖީއާ ފައިނޭންސް ސެކްޝަނާ ލީގަލް ސެކްޝަނާ ކުރަންޖެހޭނެ ކަމެއް. މީގެ ކުރިއަށް ވާ ގޮތަކީ މިތަނަށް ޕޮލިސީ ނެތުނީމަ އެބައޮތް، އެބަހުރި މި ވަކި ގޮތަކަށް ނުނިމާ ބަހައްޓާފަ ހުރި އެތައް ކަމެއް. ކަރަންޓް ބިލް ފެން ބިލް ނުދައްކާ ހުރި އެއްޗެއް ނަގާ ބަލާ މި ސްޓެލްކޯ އަންގާފަ ހުންނާނެ މި ކުއްޔަށް ދޫކޮށް ހުރި ތަނެއް ވެއްޖިޔާމު، މިތަނުގެ ތަނެއް ވެއްޖިޔާމު، ފައިސާ ނުދައްކާ ތަނެއް ވެއްޖިޔާމު، ލިސްޓެއް ފޮނުވާފަ ހުންނާނެ އަޅުގަނޑުމެން އެ ފައިސާ ނުދައްކަންޏާ ކަނޑާލާށޭ. ފެންވެސް އެވެސް އަންގާފަ މިހާރު ހުންނާނެ. އެއީ އަޅުގަނޑު ހަވާލުވެގެން މި ޕްރޮސެސް ކޮށްފަ ހުރި ކަންތައްތަކެއް މީގެ. އެހެންވީމަ މީގެ އެއްވެސް ކަމަކީ ވެއްޓިފަ ހުރި ކަންތައްތަކެއް ނޫން. އެ ވާހަކަ ދަންނަވާން. ދެން އަޅުގަނޑު މި ލިސްޓަށް އަޅުގަނޑުމެން އިތުރަށް މަޝްވަރާ ކުރެވޭނީ މި 30 ދުވަސް ފަހުން އަސްލުގަ އެއްޗެއް އައިމަ ކަމަށް މި ޑެޕިއުޓީ އެއްޗެއް ވިދާޅުވަން ބޭނުންވިއްޔާ ފުރުސަތު ދޭނަން. ޑެޕިއުޓީ. ޝުކުރިއްޔާ މޭޔަރ. ކައުންސިލް ޖަލްސާގެ ފަސްވަނަ އެޖެންޑާ ކުރެވިފައި އޮތީ މާލޭ ބިންތައް ނަހަމަ އަގުތައް، ޝަރުތުތައް އަދި އިންތިޒާމްތައް މަސްތަކުގެ މައްޗަށް ދީފައިވާ ކޮންޓްރެކްޓްތައް މުރާޖާ ކުރުމާއި، ކޮންޓްރެކްޓްތަކުގެ ދަށުން ބިން ލިބުނު ފަރާތްތަކުން މަސްއޫލިއްޔަތު އަދާކުރުމާ މިންވަރު ހާމަކޮށްދިނުމާ، މަސްއޫލިއްޔަތު އަދާ ނުކުރާ ފަރާތްތަކަށް ބިން ވަކިކުރަން ފިޔަވަޅު އެޅުމާ، ކައުންސިލްގެ ހިންގާ ގަވާއިދާ ދީފައި ހުރި ބިމެއް، އެ ބިމެއްގެ ފަރާތުން ކިބަ ވަކިކުރުމަށް މާލެ ސިޓީ ކައުންސިލް އާއްމު ޖަލްސާގަ ވާހަކަ ހުށަހަޅާ ވާހަކަ ދެއްކުން. އާދެ، މި ލިޔެފައި އިބާރާތްކޮޅު ވަރަށް ރަނގަޅު. އަޅުގަނޑު މިކަމަށް ތާއީދު ކުރަން. ނަހަމަ ގޮތުގަ ބިމެއް ދީފަ ހުރެއްޖިޔާމު އޭތި އަޅުގަނޑު ބަލާ އެކަން ކުރަންޖެހޭ އެބަ. މާލެ ސިޓީ ކައުންސިލުން އަޅުގަނޑުމެން ރައްޔިތުންގެ ބިންތައް ވީމަ އަޅުގަނޑުމެން އެ ބިންތަކެއް ކިހިނެއް ދީފަ ހުރި އެއްޗެއްތޯ ބަލާ އަޅުގަނޑުމެން އެކަންކަން ކުރަންޖެހޭ. އެހެން ނަމަވެސް މާލެ ސިޓީ ކައުންސިލް ހަތަރުވަނަ ދައުރު ފެއްޓިގެން މާލެ ސިޓީ ކައުންސިލްގެ އޭރު ހިންގަމުން އައި ހުރިހާ ޕްރޮޖެކްޓްތައް އަޅުގަނޑުމެން ޕްރޮޖެކްޓަކީ ކައުންސިލް ފްލޯއަށް ގެނެވި، ޑޮކިއުމަންޓް ހެދެވި، ކައުންސިލް ފްލޯއިން ފާސް ކުރެވި، އިވެލުއޭޝަން ޕީރިއަޑުގަ ފްލޯއަށް ގެނެސް، އިވެލުއޭޝަން ރިޕޯޓްތަކާ އެއްޗެހި ކައުންސިލަށް ހުށައެޅި، ފާސް ކުރެވިގެން ދިޔަ އެއްޗެހި ޕްރޮޖެކްޓްތަކެއް ކަމުގަ އަޅުގަނޑު ދަންނަވަން. ދެން އޭގެ އިތުރުން އަޅުމެން ޕްރޮޖެކްޓްތަކެއް އޭރުގަ ރެޑީ ކުރި ޕްރޮޖެކްޓްތަކެއް، ޕޭޕަރުތަކެއް ރެޑީ ކުރި. އެކަމަކުވެސް މާލެ ސިޓީ ކައުންސިލުން އޭރަކު އަޅުމެންނަކަށް އެއްވެސް ބިމެއް ހަވާލު ކުރެވިފަކާ ނެތް. އޭރު މޭޔަރު ނިސްބަތްވާ ޕާޓީ ވެރިކަން ކުރާތީވެ، އެބޭފުޅުން އަޅުމެންނަށް ލޭންޑް ޔޫސް ޕްލޭން ފާސްކުރުމުގެ އެއްވެސް ފަސޭހަކަމެއް އޭރު ނުދިނީމަ އަޅުމެންނަށް އޭރު އެއްވެސް ބިމެއް އޭރު ހަވާލު ނުކުރެވި. ދެން އަޅުގަނޑު ހަމަ ރިކޯޑަށްޓަކާ ދަންނަވާލަން، އޭރުގެ ޑޮކްޓަރ މުހައްމަދު މުއިއްޒު މާލޭ މޭޔަރަކަށް ހުންނެވިއިރުގަ މާލެ ސިޓީ ކައުންސިލް ހެދި އެގްރިމެންޓްތަކެއް، ކޮންޓްރެކްޓްތަކެއް ބަޔަކާ ޕްރޮޖެކްޓްތަކެއް ހަވާލުކުރި. އޭރުގަ އަޅުމެންނަކަށް އޭރު މިތަނު އެއްވެސް ބިމެއް ނެތް ހަވާލު ކުރެވިފަ. ހަވާލު ކުރެވިފަ މިހިރީ، އަނެއް ހަވާލު ކުރެވުނު ބިންތައް ހަވާލު ކުރެވިފަ މިހިރީ 2026 ވަނަ އަހަރު، 2026 އޮކްޓޯބަރު 10، އޮކްޓޯބަރު މަހުގެ ފަހުން ހުރި ހަވާލު ކުރި ބިންތައް ހަވާލު ކުރެވި. މި ތެރޭ 18 ބިމެއް ހަވާލު ކުރި، ހުރިހާ ބިމެއް ހަވާލު ކުރެވިފަ ހުރީ މިހާރު. މި ހަވާލު ކުރި ހުރިހާ ބިމެއް. އޭރުގަ ނެތް އެއްވެސް ބިމެއް ހަވާލު ކުރެވިފަ، ބިންތައް ހަވާލު ކުރެވިފަ ހުރީ އޭރު ބީޑީޔޫ ޕްރޮޖެކްޓް ހިންގަމުން ދިޔަ ބޭފުޅުން މިކޮޅުގަ އެބަހުރި އީމޭލް ޒަރީއާއިން މެމޯއެއް ނެރިފަ އެބަހުރި ޕްރޮޖެކްޓްތައް ހުރީ ރަނގަޅަށޭ ބިންތައް ހަވާލު ކޮށްދޭނެ ކިޔާ. އެހެން މެމޯތަކާ އެ ހުރިހާ އެއްޗެއްސި މިކޮޅުން ފެންނަން ހުންނަ ލީކުންތައް އެބަހުރި ފެންނަން. އެއަށް ބޭސްކޮށް ބިންތައް ހަވާލު ކުރި ހުރިހާ ޑޮކިއުމަންޓްތައް އެބަހުރި. ހަވާލު ކުރީ 2026 ވަނަ އަހަރު އޮކްޓޯބަރު މަހުން ފެށިގެން ހުރިހާ ބިންތައް ހަވާލު ކުރަމުން ދިޔަ. އެހެންވީމަ މިއަދު މިތާގަ މިސާލަކަށް އަޅުމެން ކީދާނެ މިތާގަ ތިމަންނަ ހަވާލުކޮށްފަ ބިމެއް ނެތޭ، ތިމަންނަ ހަވާލުކޮށްފަ އެގްރިމަންޓެއް ނެތޭ. އެހެން ނަމަވެސް އެކަން ކޮށްފަ އޮތީ މިހާރު. ދެން އޭގެ އިތުރުން މާލެ ސިޓީ ކައުންސިލްގަ އޭރު ހިނގަމުން ދިޔަ އެއްވެސް ޕްރޮޖެކްޓެއް ނޫނީ އެއްވެސް ޑޮކިއުމަންޓެއް ނެތޭ މިތާ ބުނާއިރުގަ މިނިސްޓްރީން އެބަހުރި މިކޮޅަށް ސިޓީ ފޮނުވާފަ. މާލެ ސިޓީ ކައުންސިލް މޭޔަރ އަލްފާޟިލް އާދަމް އާޒިމް އެދުވަސް ހަދަން ތިޔަ ފަރާތު 31 ޖެނުއަރީ 2026 ގަ ފޮނުވާފައިވާ ނަންބަރު 425-CB/491/2026/5 ސިޓީގަ އެދިލެވިފައިވާ ގޮތުގެ މަތިން ޕްރޮޖެކްޓްތަކުގެ އޮރިޖިނަލް ޑޮކިއުމަންޓްތައް މި ސިޓީއާއެކު ފޮނުވީމޭ. ހުރިހާ އެއްޗެއް އޮބެ މިކޮޅަށް ހަވާލުކޮށްލުމުގެ ސިޓީ އެއްޗެއް ފޮނުވާ ހަވާލުކުރި ޑޮކިއުމަންޓްތަކުގެ ހުރިހާ އެއްޗިތައް އެބަހުރި. އެހެން ހުރިހާ އޭގެ މާނައަކީ މިކޮޅަށް ހުރިހާ އެއްޗެއް ހުރީ އޭރު މިނިސްޓްރީ ހަވާލު ކުރެވިފަ. އޭރު ލީގަލް މިކޮޅު ބައެއް ބޭފުޅުން މިސްޓަރ ޝާޑޯ ވެސް ގުޅާފަ. އަދި މިކޮޅު ރަމްޒީ ކިޔާ ބޭފުޅަކު ގޮސް އެ ޑޮކިއުމަންޓްތައް، އެ ހަވާލުކުރި ޑޮކިއުމަންޓްތައް ބަލާފަ، އޭގެ ބައެއް މައުލޫމާތު ސާފު ކުރަން ވެސް ގުޅިކަމަށް އަޅުގަނޑަށް މައުލޫމާތު ލިބޭ. އެހެންވީމަ، މި ހަވާލުވެގެން ދިޔަ މި ޕްރޮޖެކްޓްތަކާ މިތާ މި އެއްޗެއް ނެތޭ، މިކޮޅުން ފޮނުވާފަ ހުރި ހުރިހާ ޑޮކިއުމަންޓްތައް މި އޭރުގަ. 13 މާޗް 2026 ގަ މިކޮޅުން ފޮނުވާފަ ހުރި ސިޓީ ވެސް އެބަހުރި މިނިސްޓްރީއަށް މި ޕްރޮޖެކްޓްތަކުގެ މި އެއްޗިތަކުގެ އެއްޗިތައް ހޯދަން. މިނިސްޓްރީ މިކޮޅަށް ހަވާލުވެސް ކޮށްފަ އެބަހުރި ހުރިހާ އެއްޗެއް. ހުރިހާ ޑޮކިއުމަންޓްތައް ހަވާލުކޮށްފަ އެބަހުރި މި ހުރިހާ އެއްޗެއް. އޭގެ މާނައަކީ މިތާ މި އެއްޗި ވާނެ. މިތާ ވާންޖެހޭނެ މި އެއްޗި. މިތަނުން މި އެއްޗި ގެއްލިގެން ނުވާނެ، މިތާ ހުންނަންޖެހޭނެ މި އެއްޗި. ޝުކުރިއްޔާ. ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ ޑެޕިއުޓީ މޭޔަރ ހަމަ މި ސާފުކޮށްދެއްވީތީ ކަންތައްތައް ހުރި ގޮތެއް. މިކޮޅުގަ މި އެއަށް ޖަވާބެއް އަރުވާނީ އެސްޖީ އެއްކަމަކާ އިނގޭތޯ، އެސްޖީ އެއްޗެއް ހަވާލުވާނީ. ދެން މިތާ ބޮޑު ދެ އަޅުގަނޑު ހަމަ މި ވާހަކަ ދައްކަން އިނގޭތޯ. އައްޓު ނިމުނީތޯ؟ ޑެޕިއުޓީ ނިމުނީތޯ؟ ޝުކުރިއްޔާ. އާދެ، މިކޮޅުގަ މި އެބައުޅޭ ދެ ކަމެއް އިނގޭތޯ. އެއްކަމަކީ މި ތި ހަވާލުކުރެވޭ ބިންތަކަކީ މި އެސްޖީގެ ބެލުން ދަށުން ހިނގާ ކަމެއް އިނގޭތޯ. ފުރަތަމަ ހަމަ އަޅުގަނޑު އެކަން ސާފުކޮށްދިން ހުރިހާ ބޭފުޅުންނަށް ވެސް. އެސްޖީ ބެލުން ދަށުން މިކަން ހިނގާނީ. އޭރު އެވަގުތު ހުންނަ އެސްޖީގެ ބެލުން ދަށުން. ދެވަނަ ކަމަކީ މިކޮޅަށް މިކޮޅުން އެކޮޅަށް ގެންދިޔަ އެއްޗިތަކެއް މިތާ ނެތް ލިސްޓު ކުރެވިފަކެއް. އަޅުގަނޑު ހަމަ ވަރަށް ސާފުކޮށް ވާހަކަ ކިޔާދެން. މިކޮޅުގަ، މިކޮޅުން ގެންދިޔަ ކޯޗަކަށް ލިސްޓް ނުކުރެވި އެއްޗިތައް ގެންގޮސް ހުރި ކަމަށް މިކޮޅުގަ މިހިރީ ފެންނަ. ދެވަނަ ކަމަކަށް އަނބުރާ ގެނައި އެއްޗިތައް ކަމެއް ޔަގީނެއް ނުވޭ. އެއީ މިތާ ލިސްޓު ނުކުރެވި އެތައް ގެންދިޔާމަ. ދެން އޭރުގަ މިތަނަށް ހަވާލު ހުރި ބޭފުޅަކީ މިކޮޅުގެ ލީގަލް ވެސް ހެޑު އަދި ވަގުތީ އެސްޖީ. އެހެންވީމަ އެ ގެންދިޔައިރުގަ މިކަން މި ގޮތަށް ޑޮކިއުމެންޓް ކޮށްފަ ނޫން ގެންގޮސް ހުރީކީ. ދެން މި ޑެޕިއުޓީ މޭޔަރ ތި ވިދާޅުވާ އެއްޗިހި ގެންނައިރުގަ ލިސްޓެއް ތި އޮންނަނީ. އެއަކު ނެތް ކޮންޓްރެކްޓްސްއަކަށް އެޓޭޗް ކުރެވިފަކެއް. އަދި މި ތި ހަވާލުވި މީހަކު ތި ހަވާލުވެފަ، މި ހަވާލުކުރި މީހެއް ވެސް ތީގަ އޮންނަންވާނެ ލިޔެފަ. އެހެންވީމަ ސޮއިކުރެފަ އޮންނަންވާނެ. ތި ސޮއިކޮށްފައި ބޭފުޅެއް އަޅުގަނޑަކަށް ނޭނގެ ކާކުކަމެއް ސޮއިކޮށްފަ ތި އޮތީކީ. އެހެންވީމަ އެގޮތަކުން އެސްޖީއެއް އެއްޗެއް އިދާރީ ގޮތުން ހަވާލުވެގެން ތިކަން ކުރަން ޖެހޭނެ. އެވާ ދަންނަވާ. އެހެންވީމަ ޕްރޮޕޯކޮށް ކަންތައްތައް ނުކޮށް ހުރުމުން ދިމާވާ މައްސަލަތައް ހަމަ މި ދައްކަނީ. ދެން ތި ބަޔަކު މި ދަނީ ތި އެއްޗެއް ލިބިގެން ނޫނީ އެކޮޅަށް ގޮސްގެން އެއްޗެއް އެތާ ބަހައްޓައިގެން ނޫނީ އެ އެއްޗެއް ނޭނގޭތީ އަޅުގަނޑުމެން މި ބުނަމުން މިދަނީ. ދެން އަޅުގަނޑުމެން މަސައްކަތް މި ކުރަނީ މި ހަމައަކަށް އަޅުވާދެވޭތޯ. ހަމައަކަށް އަޅުވާދެވޭތޯ މަސައްކަތް މި ކުރަނީ. ދެން މިކޮޅުގަ މި ލޭންޑް ސެކްޝަނަށް ތިބުނާ އެއްޗެއް ގޮސްގެން ލޭންޑް ސެކްޝަނުގަ ހަވާލު ކުރާނެ. އެހެންވީމަ ތި ސޮއިކޮށްފަ ހުރި ބަޔަކު ގޯސްކޮށް ކޮށްފަ ހުރިއްޔާ ބަޔަކު ޒިންމާވާން ޖެހޭނެ. ގޯސް އެއްޗެއް ދީފަ ތިބެ ޒިންމާވާން ޖެހޭނެ. އަޅުގަނޑު ދެން މި ޔަގީން ކަމަކީ އަޅުގަނޑުގެ ވޮޗުގަ އަޅުގަނޑު ސޮއިކޮށްފަ އެއްވެސް ބިމެއް ދޭން މިތާ ބުނެފަ ނޯންނާނެކަން. އެހެންވީމަ އިދާރީ ގޮތުން ހިންގާ މިސްކޮށް ހުރި ބޭފުޅަކު އެކަމާ ޒިންމާވާން ޖެހޭނެ ގޯސް އެއްޗަކަށް، ގޯސް ކޮންޓްރެކްޓަކަށް ބަޔަކަށް ތަނެއް ދީފަ އޮތިއްޔާ. ދެން އަޅުގަނޑު މިހާރު މި އޮޑިޓް ޕްރޮސެސް ހިނގަމުން ދާއިރުގަ އޮޑިޓް ޕްރޮސެސް ތެރެއިން އެއްވެސް ކަމެއް ގޯސްކޮށް، އެއްވެސް ބަޔަކަށް ބިމެއް ދީފަ އޮތިއްޔާ އެ ބިމެއް އަޅުގަނޑުމެން އޮޑިޓްގެ ލަފާގެ މަތިން އެކަމެއް އަތުލެވޭނެ. އަދި ކަމެއް ކޮށްފަ ހުރިއްޔާ އެއަށް ހަމަ އެ ކުރަންވާ ކަމެއް އަޅުގަނޑުމެން މިތަނުން ކުރާނެ. އެހެންވީމަ މިހާރު އޮޑިޓް ޕްރޮސެސް ހިނގަމުން މިދަނީ އަޅުގަނޑު މިތަނަށް ހަވާލުވި ފަހުން އަދި މިވީ 60 އަހަރު، އެ 60 އަހަރު ތެރޭ މިކަން ހިނގަމުން މިދަނީ. އެހެންވީމަ އަޅުގަނޑު ދަންނަވަން. އެހެންވީމަ އަޅުގަނޑުމެން އިރާދަކުރެއްވިއްޔާ ހަމަ ޑެޕިއުޓީ މޭޔަރ އަދި ކައުންސިލަށް ދޭ ހަމަ ޔަގީންކަމަކީ މިތަނުގަ ގޯސްކޮށް ކަމެއް ހިނގާފަ އޮތިއްޔާ އެއަށް އަޅަންވާ ފިޔަވަޅު އަޅާ އެކަމެއް ކުރެވޭނެ ކަމަށާ، ގޯސްކޮށް ބިމެއް ދީފަ އޮތީ އެ ބިމެއް މިތަނަށް އަތުލެވޭނެ ކަމަށާ، އަދި މިތަނަށް ލިބެންވާ އެއްވެސް އާމްދަނީ މިތަނުން ގެއްލޭ ކަމަށް ވަންޏާ އެ އާމްދަނީ މިތަނަށް ހޯދަން ކުރަންވާ ހުރިހާ މަސައްކަތެއް ކުރާނެ. އެހެންވީމަ 30 ދުވަހު މިއޮތީ މުހުލަތު ދެވިފަ. އަޅުގަނޑު އިރާދަކުރެއްވިއްޔާ މިހުރިހާ ކަމެއް ކުރާނެ. އެހެންވީމަ މި އަޅުގަނޑުމެންނަށް ގޯސްތޯ ރަނގަޅުތޯ ނިންމާނީ އޮޑިޓް ޕްރޮސެސް ނިމުނީމަ. އެއީ މިތަނުގަ ކޮންމެސް އިންވެސްޓިގޭޓިވް މި ބޮޑީއެއް ނޫން ކައުންސިލް ބޮޑީ. މި ބޮޑީއަކީ އެކަމަށް އޮޑިޓަރު އައްޔަން ކޮށްފި. މިތަނުގެ ކައުންސިލުން އިންޓަރނަލް އޮޑިޓަރ އައްޔަން ކޮށްދީފަ ހުރި. އެހެންވީމަ މަސައްކަތް ބުކުރޭ. މިއޮތީ މިހާރު އެ ރިޕޯޓް އަޅުގަނޑުމެން ނިންމާފަ، މި ރިޕޯޓް އަޅުގަނޑުމެން ތިބޭފުޅުން ހިއްސާ ކުރާނަން. މަސައްކަތް ކުރާކަން އަޅުގަނޑުމެން މި ކުޑަ ރިޕޯޓެއް ނޫން. މިއާ ބެހޭގޮތުން މި ރިޕޯޓުގަ ފާހަގަކުރި ކަންތައްތަކާ ބެހޭގޮތުން މި މީހުންނާ ގުޅުންހުރި މީހުންނަށް ފިޔަވަޅު އަޅަން މިހާރު ވާނީ ސިވިލް ސަރވިސް އޮޑިޓް ރިޕޯޓަކުން ފޮނުވާފަ. ތިބޭފުޅުން މި ހިއްސާ ކޮށްދޭނަން މިއަދު އަޅުގަނޑުމެން މި ގުރޫޕަށް އެސްޖީ ގުރޫޕަށް ލާދެއްވާ މި ރިޕޯޓް އިންގޮތަށް. އެ މި ރިޕޯޓް ފެންނާނެ ކިހިނެއްކަން ކޮންގޮތަކަށް މި ޕްރޮޖެކްޓް ހިނގާފަ އޮތީ. މިކަމަށް އަޅަންވާ ފިޔަވަޅު އަޅުގަނޑުމެން މިހާރު ހުންނާނެ ސިވިލް ސަރވިސަށް ފޮނުވާ ހުރިހާ ތަކެއް ފޮނުވާފަ މި އިންނާނެ އަޅުގަނޑުމެން ފޮނުވާ މިހާރު. އެވާ ދަންނަވަން. އެހެން އަޅުގަނޑު މި އެޖެންޑާ އައިޓަމްގެ އިތުރު ކަމެއް ނެތީމަ އެޖެންޑާ އައިޓަމް ކްލޯސް ކޮށްލާނަން. ޝުކުރިއްޔާ ބޮޑަށް. މޭޔަރ. މޭޔަރ ބާވަތަކަށް މޭޔަރ ބުނަންތަ؟ މޭޔަރ، އާދެ. މިޝާނާ. ޝުކުރިއްޔާ މޭޔަރ އިނގޭތޯ. މި މޭޔަރ، އަޅުގަނޑު އެބައޮތް ސުވާލެއް މޭޔަރ ކޮށްލަން ބޭނުންވާ. 222 ވަނަ ޖަލްސާގަ މޭޔަރ ވިދާޅުވިންތޯ ތިބޭފުޅާޔަށް ހޭންޑްއޯވަރ ލިޔުންތަކެއް ނުލިބެޔޭ. މިދިޔަ ޖަލްސާ، 222 ވަނަ ޖަލްސާގަ މޭޔަރ ވިދާޅުވިންތޯއޭ ހޭންޑްއޯވަރ ލިޔުންތައް މޭޔަރ ނުލިބޭ ވާހަކަ. ކޮން ހޭންޑްއޯވަރ ލިޔުމެއްތޯ؟ ވާހަކަޔަކީ ކުރީގެ މޭޔަރ ހުންނަވައިގެން ކުރެއްވި މަސައްކަތްތަކާ ދިން ހޭންޑްއޯވަރ ރިޕޯޓް. އާދެ، ހޭންޑްއޯވަރ ރިޕޯޓް ކުރީގެ މޭޔަރ ހުންނަވައިގެން ކުރެއްވި ހުރިހާ މަސައްކަތްތަކެއް ކޮށްފަ ބީޑީޔޫން، އެ ބިލްޑިން ޑިޕާޓްމަންޓް ޔުނިޓުން ތިބޭފުޅާ ލިޔުންތަކެއް، ބިޒްނަސް، އާދެ، ބިޒްނަސް ޑިޕާޓްމަންޓް ޔުނިޓުން މިތަނުން ދެއްވާފަ ހުރި ހުރިހާ ލިޔެކިޔުންތަކެއް ތިބޭފުޅާ ހަވާލު ނުކުރައްވާ ވާހަކަ ޑިވެލޮޕްމަންޓް ޔުނިޓުން، އާދެ، މި ރަނގަޅުކޮށްލީ އިނގޭތޯ. ބިޒްނަސް ޑިވެލޮޕްމަންޓް ޔުނިޓުން ތިބޭފުޅާ ހަވާލުކޮށްފައިވާ ލިޔުންތައް ނުލިބޭ ވާހަކަ މޭޔަރ 222 ވަނަ ޖަލްސާގަ ވިދާޅުވިންތޯ؟ ކިޔާދެންތަ ވާހަކައެއް؟ 17 ޖެނުއަރީ 2023. ކީއްވެތަ؟ 17 ޖެނުއަރީ 2023 އެއީ އަޅުގަނޑު މިތަނަށް އައުމުގެ ކުރީގެ ތާރީހެއް. އަޅުގަނޑު ހުވާކޮށްފަ އިންނާނީ ހަނދާންވަނީ 2026، 2026ގެ 23 ވަނަ ދުވަހު ހަނދާންވަނީ އަޅުގަނޑު ސޮއިކޮށްފަ އިންނާނީ. އަޅުގަނޑު މިތަނަށް އިންތިހާބު ވެގަންނަނީ. މީ އޭރުގެ ޑެޕިއުޓީ މޭޔަރ ސޮއިކޮށްފަ ސިޓީއެއް. އަޅުގަނޑު ހަމަ ތިކަމަށް ބަލާން މި އިނގޭތޯ މޮޅި. ސިޓީ މިއޮތީ، މި ސިޓީގެ މިއޮތީ ބުނެފަ، މާލެ ސިޓީ ކައުންސިލްގެ 130 ވަނަ ރަސްމީ ޖަލްސާގަ މި އިދާރާ ބިޒްނަސް ޑިވެލޮޕްމަންޓް ޔުނިޓުގެ ބައެއް ޕްރޮޖެކްޓްތަކާއި ގުޅުންހުރި ބިންތައް ޕްރޮޖެކްޓްސްގެ މުއްދަތަށް ނިންމުމަށްޓަކާ ތިޔަ މިނިސްޓްރީ ހަވާލުކުރުމަށް ވަނީ ނިންމާފައި. އަދި މި ބިންތައް ވީ އެންމެ އަވަހަކަށް ތިޔަ މިނިސްޓްރީއާ ހަވާލުކުރުމަށްޓަކާ މި އިދާރާ ލޭންޑް އެންޑް ބިލްޑިން ސެކްޝަނަށް މެމޯއަކުން ވާނީ ދެންނެވިފައި. ވީމާ މި ސިޓީއާ އެކު ޕްރޮޖެކްޓްތަކާ ގުޅުންހުރި ބިންތަކުގެ ލިސްޓެއް ހިރަސް ކުރީމޭ. މިއޮތީ ސިޓީ. މިއޮތޯ؟ އެހެންވީމަ ތިބޭފުޅުން މި ސިޓީއަށް ބޭސްކޮށްފަ އަޅުގަނޑު މި ބުނާ އަޅުގަނޑަކާ ހަވާލެއް ނުކުރޭ، އަޅުގަނޑު އައުމުގެ ކުރިން އެއްޗިތައް ފޮނުވާލައިފި މިތަނުން. އެ ވާހަކަ ދަންނަވަން. ޝުކުރިއްޔާ ބޮޑަށް. މި އަޅުގަނޑު މި ޑޮކިއުމަންޓް ބަޔާން ދެއްތޯ ވާހަކަ ދައްކާނީ. އެ ފަހުގެ ޑޮކިއުމަންޓްސްތަކެއް އުޅެނީ. ބިޒްނަސް ޑިޕާޓްމަންޓް. ކައުންސިލަރ ސައިފް އާދެ. އަދި މި އަޅުގަނޑު ހަމަ ފާހަގަކޮށްލަން ބޭނުންވީ ކުރުކޮށް އެއްކަމެއް. ހަތަރުވަނަ އެންމެ ފަހުން މިތަނަށް މި ބީޑީޔޫގެ ފަރާތުން ހުށަހެޅީ ހަތަރުވަނަ ދައުރުގެ 117 ވަނަ އާއްމު ޖަލްސާގަ، ރަސްމީ ޖަލްސާގަ އެންމެ ފަހުން މިތަނަށް ޕްރޮޕޮޒިޝަނެއް ހުށަހެޅީ. އެއީ ޝާޑު އިންނަވައިގެން މިތަނަށް ހުށަހެޅީ. ހުށަހެޅުއްވި ދުވަހު އަޅުގަނޑު ސްކްރީން ރެކޯޑިން ދެން ތިބޭފުޅުންނަށް ކޮންމެހެން ޕްލޭ ނުކުރިޔަކަސް ސްކްރީން ރެކޯޑިން ވެސް ހަދާލައިގެން މިއައީ. އޭރުންތާ ރަނގަޅަށް ސީދަލަށް ޖަވާބު އެރުވޭނެ. އޭގަ ވަރަށް ސާފުކޮށް ވިދާޅުވޭ މި ހުށައަޅަނީ ކޮންސެޕްޓް ޕޭޕަރެކޭ. މިއާ ގުޅިގެން ތިމަންނަމެން އިއުލާނެއް ކުރާނަމޭ. އިއުލާނެއް ކޮށްގެން އެ ހުރިހާ ކަމެއް ވާހަކައަކީ ބިޑުތައް ހުށައަޅާ ކަންކަން ވީމާ މިތަނަށް އަނެއްކާ ގެންނާނަމޭ. އެ ހަވާލު ކުރުމުގެ ކުރިން. އަޅުގަނޑުގެ ވެސް ޝަކުވާއަކީ އަޅުގަނޑު ހިތުން ޑެޕިއުޓީ މޭޔަރ ވެސް އެ ފާހަގަކުރެވޭނެ އެ ހަވާލު ކުރުމުގެ ކުރިޔަކުން ނެތޭ މިތަނަށް ގެނެސް އެ ވޯޓެއް އަހާފައެއް. ހަވާލު ކޮށްފަ އޮތީ މާ ފަހުންނޭ، އެހަކަށް ދުވަހުއޭ. ހަވާލު ކުރިއިރަކު މިތަނަށް ގެންނަން ޖެހޭނެ ވޯޓަކަށް އަހަން. އެއީ ކަންނޭނގެ ޑެޕިއުޓީ މޭޔަރ ވެސް އެ ފާހަގަކުރައްވާ ކަމަކީ. އެކަމެއް ކޮށްފައެއް ނެތް. އެހެންވެ އެކަން އަޅުގަނޑު މި ފާހަގަކުރީ. ދެން އޮޑިޓް ކުރުއްވުން ވަރަށް ބުއްދިވެރި. އެހެންނަމަވެސް އަޅުގަނޑަށްވެސް އަދި ކުޑަކުއްޖަކަށްވެސް އިއްޔެ ވިހޭ ކުއްޖާއަށްވެސް އިނގޭނެ މާލެ މިސާލަކަށް 4 ރުފިޔާއަށް އަކަ ފޫޓެއް ގޮއްސަ ހުރުން. މިތަނުގަ އަސާސީ ގަވާއިދަށް ބަދަލެއް ގެނެސް އޮއްވާ އެ ބަދަލާ އެއްގޮތްވާ ގޮތުގެ މަތިން ބިން ހަވާލު ކުރުމުގެ ކުރިން ވޯޓަކަށް ނޭހުން މި ހުންނަނީ. ކޮންމެހެން އޮޑިޓަރަކު އަދި ވިދާޅުނުވިޔަސް އަޅުގަނޑަށް އިނގޭ. އޮޑިޓަރަކު ވިދާޅުނުވިޔަސް މިސާލަކަށް ތިޖޫރީ ހުރި ތަނުގެ ވަޅުގަނޑެއް ހުރިޔާ އިނގޭ ނޫންތޯ؟ އަޅުގަނޑުގެ ލޯ ހުރިޔާ މިސާލަކަށް މި ދެންނެވީ. އެގޮތަށް. މި ސައިފް މި ތިބުނާ އެއްޗިހި އިއުލާނުކޮށްފަ ހުރީ ކޮން ތާރީޚަކަށްތޯ، ކޮން އިރަކުތޯ އެގްރިމެންޓަށް ވަދެފަ ހުރީ ކޮން އިރަކުތޯ، އެ ހުރިހާ ޕްރޮސެސްއެއް، އޮޑިޓް ޕްރޮސެސް ނިމުނީމަ ދެއްތޯ އިނގޭނީ. އެހެންވީމަ މީހަކަށް ތުހުމަތު ކުރުމުގެ ކުރިން މިހާރު މީގަ އަޅުގަނޑު ނޫނީ، މިހާރު މީގަ ގޯސްކޮށް ކަމެއް ކޮށްފަ ކަމަށް މިހާރު މި ސައިފްގެ ސިޓީގަ ލިޔެފަ އޮންނަންޏާ، މީހަކާ ދިމާލަށް ތުހުމަތުކޮށް މީހަކަށް އެއްޗެއް ބުނުމުގެ ކުރިން އަޅުގަނޑުމެން ޖެހޭނެ ވެރިފައި ކުރަން ވަރަށް ރަނގަޅަށް ކަންތައްތައް ކުރަން އިނގޭތޯ. އަދި އެއްވެސް ޕްރޮސެސް ގޮސް އެހެންވީމަ މިކޮޅުގެ މި ސެކްރެޓޭރިއޭޓުން އެކަންތައްތައް ކޮށްފަ ހެރީ. މިކޮޅުގެ ސެކްރެޓަރީ ޖެނެރަލް އެކަންތައްތައް ކޮށްފަ ހުންނަނީ. އެހެންވެއްޖެއްޔާ ސެކްރެޓަރީ ޖެނެރަލް އެކަން ކުރައްވާފަ ހުރީ ގޯސްތޯ ރަނގަޅަށްތޯ ނިންމަވާ ދެއްވާނީ އޮޑިޓަރ ޖެނެރަލްއޭ. އެހެންވީމަ މިތަނުގެ އިދާރީ ހިންގުމާ ފައިނޭންޝަލް ކޮންޓްރޯލަކީ އެބޭފުޅާއޭ. އަދި ލީގަލް ހެޑް، މި ލޭންޑް ހެޑަކަސް އެބޭފުޅާ ހުންނެވި. އެބޭފުޅާއޭ އެކަންތައްތަކަށް ޒިންމާވާނެ، އެބޭފުޅާ އެކަން ކުރާނެ. އެހެންވީމަ އަޅުގަނޑު މި ބުނަނީ މިތަނުގަ މި ޕްރޮސެސްތައް ހިނގާދިޔަ ގޮތުގެ މި އޮޑިޓެއް ހެދިގެން ދިޔައިމަ މިކަންތައް ސާފުކޮށް އިނގެން އޮންނާނެ. އެހެންވީމަ މިކަމުގަ ބިންތަކުގެ ތަފްސީލްތައް މިތާ އިނގޭކަށް ނެތޭ، ފެންނާކަށް ނެތޭ އެހާ ރަނގަޅަކަށް. އެހެންވީމަ އަޅުގަނޑުމެން މި ހާމަކުރީ. ހާމަކުރި ފަހުން ވެސް އެބަހުރި ކަންތައްތަކެއް. އަޅުގަނޑު އަދި ދެވަނަ އެޖެންޑާ ދިޔައިމަ އަޅުގަނޑު ތިބޭފުޅުން އިތުރު މައުލޫމާތު މި ހިއްސާ ކުރާނަން. މި އިތުރު ކަމެއް މިވަގުތު އެޖެންޑާ މި ވާހަކަ ދައްކަން ނެތީ. އިޝާން އެއްޗެއް ވިދާޅުވޭ. ޝުކްރިއްޔާ މޭޔަރ. މި ހޭންޑްއޯވަރ ލިޔުންތައް ހަވާލުކުރި ކަމަށް އަޅުގަނޑުމެން އެބަ މައުލޫމާތު ލިޔެކިޔުން ހަވާލުކުރި ކަމުގެ ސިޓީ ވެސް އެބަ އޮތޭ. އެކަން މޭޔަރ ވަރަށް ތަކުރާރުކޮށް މޭޔަރ ހަމަ ވަރަށް ގިނަ ޖަލްސާތަކުގަ ވިދާޅުވޭ ތިމަންނާއަކަށް ނޭނގޭ މިތާގަ ހުރި އެއްޗެއް ނެތް އެއްޗެއް ވެސް. މިހާރު މި ދަނީ 678 ދުވަސް ވަމުން މޭޔަރ މިތާ ހުންނަވާތާ. އެކަމް ވަރަށް ގިނަ ފަހަރަށް މޭޔަރ ތަކުރާރުކޮށް ލިޔެކިޔުންތަކެއް ހަވާލެއް ނުކުރޭ ތިމަންނާއަކަށް ނޭނގޭ. އެކަމަކު އަޅުގަނޑުމެންނަށް މައުލޫމާތު ލިބިފައި ގޮތުން ވެއްޖިޔާ މޭޔަރ ހަވާލު ކުރައްވާފައި ވޭ 1380 ސޮފްހާގެ ބޮޑު ބިޒްނަސް ޑިޕާޓްމަންޓް ޔުނިޓުން މި ކަންތައްތައް ހިނގާދިޔަ ގޮތުގެ ރިޕޯޓެއް. މިތަނުގެ ބައެއް މި މުވައްޒަފުންގެ ނަން ވެސް މިހާރު ކިޔާލަން އެބަ ޖެހޭ. ބައެއް ފަހަރަށް މި އޮޅުން އަރާ ގޮތަށް، ރައްޔިތުންނަށް އޮޅުން އަރާ ގޮތަށް އަދި މިހާރުގެ އަޅުގަނޑުމެންގެ ސިޓިން ޕްރެޒިޑެންޓަކަށް ވެސް މީގެ ތުހުމަތު ވާ ގޮތަށް މޭޔަރ ވާހަކަ ދައްކަވާތީ މީ ވަރަށް ހިތާމަހުރި ކަމެއް. އެއީ އަޅުގަނޑުމެންގެ ސީދާ ރައްޔިތުންނަށް މި އޮޅުވާލެވެނީ. ވަރަށް ބޮޑު ކަމެއް މީ، ވަރަށް ބޮޑު ޒިންމާއެއް މީ. އަޅުގަނޑުމެން ރައްޔިތުން ރިޕްރެޒެންޓް ކުރާ މީހުން އަޅުގަނޑުމެންނަކީ. އެހެންވީމަ އަޅުގަނޑުމެން އެއްވެސް ގޮތަކަށް ނޭދެން ދެން ތިގޮތަށް ވާހަކަ ދައްކަވާއިރުގަ ރައްޔިތުންނަށް އޮޅުން އަރާ ގޮތަށް ވާހަކަ ދެއްކެވުން. އިނގޭތޯ؟ އަޅުގަނޑު މިތަނަށް އައި ފަހުން ވެސް އަޅުގަނޑަށް ވަރަށް ގިނަ ކަންތައްތައް ފާހަގަވެގެން އަޅުގަނޑު ހުންނާނެ މި ޖަލްސާގަ ބުނެފަ. ތަކުރާރުކޮށް ބުނެފަ، މިތާގަ ކޮންޓްރެކްޓް ސްޓާފުން ގިނަ ވާހަކަ ވެސް އަޅުގަނޑު މިތަނަށް އެއްމަސް ދުވަސް އައިފަހުން އަޅުގަނޑު ފާހަގަކުރެވުނީމަ އެ ވާހަކަ ވެސް އަޅުގަނޑު ދައްކާފަ ހުންނާނެ. ތިބޭފުޅުންގެ އެމްޑީޕީ ޖަލްސާގަ ވިދާޅުވި އާދޭހޭ ތިމަންނާމެން އެމްޑީޕީ މީހުންނޭ މިތާގަ ކޮންޓްރެކްޓް ސްޓާފުންނަށާ ކޮންސަލްޓަންޓުންނަށް ތިބެނީ. ދެން އާރްޓީއެމް މިތަނަށް ފޮނުވައިގެން ކޮންސަލްޓަންޓުން ސްޓާފުން ގިނަވެގެން އެ ވާހަކަ ދެއްކީމަ، މިހާރު ކޮންސަލްޓަންޓުން ގިނަ ބަދަލުކޮށްފަ ވަނީ ކޮންޓްރެކްޓް ސްޓާފުންނަށް. މޭޔަރ މި ދަންނަވަނީ ވަރަށް ގިނަ ކަންތައްތައް މިތަނުން އޮޅުވާލޭ. މޭޔަރ ތިއިނީ އެމްޑީޕީ ސިޓިން މޭޔަރ ގޮތަށް އަޅުގަނޑުމެން މީ ޕީއެންސީ ކައުންސިލަރސް، އަޅުގަނޑުމެން މިތަނަކަށް ބޭނުމެއް ނޫން ޕާޓީ ފިކުރު ގެންނާކަށް. މި ދިވެހި ރައްޔިތުންނަށް ޚިދްމަތްކޮށްދޭ ތަނެއް. ދެފުށް ފެންނަ ގޮތަށް ސައިފް އެ ލިޔުއްވާފައި ލިޔެކިޔުންތައް އަޅުގަނޑުމެން ވަރަށް ތާއީދު ކުރަން. ހަމަ ދެފުށް ފެންނަ ގޮތަށް މޭޔަރ ހިންގަވަންވީ. އެކަމު ކަން އޮޅޭ ގޮތަށް ނުލިބެޔޭ، ތިމަންނާއަކަށް ނޭނގޭ މިހެން ބުނީމާ، ހަގީގަތުގަވެސް ރައްޔިތުންނަށް ވަރަށް ބޮޑަށް އޮޅޭ. މީ ވަރަށް ހިތާމަހުރި ކަންތައްތައް. އަޅުގަނޑަށް ހަމަ ދެންނެވޭނީ މޭޔަރ ހަމަ ބުހުތާން ދޮގު މިތާގަ ހައްދަވާތީވެ. އަޅުގަނޑު ވަރަށް ހިތާމަ ކުރަން. މޭޔަރ މިތަނުގަ ސްޓާފުން އަންނަ ކިޔާ ކުއްޖެއް އާން ކަންނޭނގެ އަޅުގަނޑަށް ހީވަނީ. ދެއްތޯ؟ އަޅުގަނޑު މި ނަން ނަންގަންނަން ޖެހުނީ އެއީ މި ލިޔެކިޔުން ހަވާލު ކުރިކަން ބައެއް ސްޓާފުންނަށް ވެސް އެނގިވަޑައިގަންނަވާނެ. އެހެން އަޅުގަނޑު މިތާގަ އެބޭފުޅާގެ ނަން ނަންގަތީމަ، އެބޭފުޅާ ފިޔަވަޅު އަޅަންވީކީ ނޫން. މިތާގަ އޮތް ލިޔެކިޔުން ތިބޭފުޅާ ލިބިވަޑައިގެންފަ އޮތްކަން އަޅުގަނޑުމެންނަށް ހަމަ ޔަގީންވާތީ މި ވާހަކަ މި ޖަލްސާގަ މޭޔަރ ތަކުރާރުކޮށް ލިބިވަޑައި ނުގަންނަވާ ވާހަކައާ މިތާގަ ވާނުވާ ގޮތް ނޭނގޭ ވާހަކައާ ދައްކަވާތީވެ އަޅުގަނޑުމެންނަށް މި ވާހަކަ ހަގީގަތުގަ މި ޖަލްސާގަ މި ދައްކަން މި ޖެހުނީ. ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ. މި އިޝާން ތަންކޮޅެއް އޮޅޭ ގޮތަކަށް ވާހަކަތަކެއް ދައްކާފި އިނގޭތޯ އަޅުގަނޑު ސާފުކޮށްދޭނަން. މި އަޅުގަނޑު މި އެމްޑީޕީ ކޮންމެސް ޖަލްސާއެއް ބުނެފަ އިންނާނީ ޕީއެންސީ ކައުންސިލަރުން ނުބައްލަވާ ވަކި ޕާޓީގެ ބޭފުޅެއްތޯ، އެމްޑީޕީ މެމްބަރުން ވަކި ބަލައިގެން މީހުންނަކަށް އުނދަގުލެއް ނުކުރޭ، އެމީހުން ވައްދާފަ ހުރީ. ސާފުކޮށް އަޑުއެހީމަ ރަނގަޅުވާނެ. އެހެން އޮޅޭ ގޮތަށް ތި ދެއްކެވެނީ ވާހަކަ އިނގޭތޯ. އެހެން އަޑުއައްސަވާ ރަނގަޅަށް ވާހަކަ ދައްކަވާނީ. އެ ވަކި މީހެއް ވަކި ޕާޓީއަކަށް ބަލާނެ ނޫނޭ، އެމްޑީޕީ މެމްބަރަކަށް ވަކި ބަލާނެ ނޫނޭ، އެގޮތަށް އެ އަޑުއައްސަވާ ރަނގަޅުވާނެ. އެގޮތަށް އެތިން އަޑުއައްސަވާ، އަޑުއައްސަވާ ވަޑައިގަންނަވާ އިނގޭތޯ. އެ އެއްކަމަށް. ދެވަނަ ކަމަކީ، އަޅުގަނޑު މި ދައްކަނީ ޑޮކިއުމެންޓް ބަލައިގެން ވާހަކަ އިނގޭތޯ. މިހާރު މީހަކު ބުންޏޭ، އަޅުގަނޑު ވެސް ބުނެވިދާނެ ހަމަ ކޮންމެ އެއްޗެއް މީހަކު ބުންޏޭ ކިޔާ އިނގޭތޯ. ބުނި ބުންޏަކަށް ނޫން ކަންތައް ކުރަންވާނީ. މި އިދާރާއެއް. އެހެންވީމަ އިދާރާއެއް ވެއްޖެ އިދާރާގަ ޑޮކިއުމެންޓްސްތަކަށް ބަލައިގެން ކަންތައްތައް ކުރަންވާނީ. އެހެންވީމަ އަޅުގަނޑު އަވަސް ބުނާ ވާހަކަ އޮންނާނެ މި ލިޔެކިޔުމުން ކަންތައްތައް ބަހައްޓާށޭ. ލިޔެކިޔުން އިނގޭތޯ. އެއީ ތޮޅުތޮޅަކަށް މިއަދު މިއިންދީ މި އަޅުގަނޑު ކުރިން މިތަނުގަ އިންނެވި މި މިހާރުގެ ރައީސުލްޖުމްހޫރިއްޔާ ރައީސް މުއިއްޒު އެބޭފުޅާ ވަޑައިގަތީމަ ދެން އަޅުގަނޑު ބަލާނެ ޑޮކިއުމެންޓް ބަލައިގެން އަޅުގަނޑު ކުރިއަށް ދާނެ. ހުރި ޑޮކިއުމެންޓަކަށް ބަލަން ކުރިއަށް ދާނެ. އެހެން ޑޮކިއުމެންޓްތަކަށް ބަލަން ކުރިއަށް މިދަނީ. އެހެން އަޅުގަނޑު މި ދައްކަނީ ދޯ މި އަޅުގަނޑު ޑޮކިއުމެންޓްސްތަކާ އެއްޗިހި. އެހެން އެ ޑޮކިއުމެންޓްސްގަ އޮންނަ ގޮތަކަށް އަޅުގަނޑު އަމަލު ކުރާނެ. އެނޫން ގޮތަކަށް އަޅުގަނޑަކަށް އަމަލެއް ނުކުރެވޭނެ. އެހެން އަޅުގަނޑު މި ބިންތަކުގެ ކަންތައް މިހާ މައްސަލަ ގޮސް މި އަޅުގަނޑު މި ރަނގަޅު ކުރުމަށްޓަކާ އަޅުގަނޑު އިންނަ ތަނެއްގަ މި ރައްޔިތުންނަށް ގެއްލުން ވާނެ ގޮތަކަށް އަޅުގަނޑުގެ އެއްވެސް އަމަލެއް ނުބަހައްޓާނެ. ރައްޔިތުންގެ ބިންތައް ކާކަށްތޯ ދިނީ، ކޮންބަޔަކަށްތޯ ދިނީ، ކިހާ އިރަކުތޯ ދިނީ އޮތީ އަޅުގަނޑު ހާމަކޮށްދީފަ. އެ އަޅުގަނޑުހެން ތިބޭފުޅުން ވަރަށް ފަޚުރުވެރިވާނެ ކަމެއް. އެކަން ކުރީމަ އެ ރަނގަޅު ކުރުމަށްޓަކާ މަސައްކަތް މި ކުރެވެނީ. ރަނގަޅު ކުރުމަށް މަސައްކަތް ކުރާ ހުރަސްއަޅާ މީހުން އުޅޭކަން އަޅުގަނޑު މި ދެން އެޖެންޑާ އައިޓަމް ތިބޭފުޅުންނަށް ކިޔާދޭނަން. ހުރަސްއަޅަނީ ކާކު، ހުރަސްއަޅަން ބަޔަކު އެބައުޅޭކަން ވެސް އަޅުގަނޑު ކިޔާދޭނަން. ހެއްކާއެކު އަޅުގަނޑު ކިޔާދޭނަން އެ ވާހަކަތައް. އެހެން އަޅުގަނޑުމެން މިހާރު ދެވަނަ އައިޓަމް ދިޔާމަތޯ ނޫނީ މިހާރުތޯ އަޅުގަނޑު އެތާ ބުނެލާނީ މި މައްސަލަ ޖެހިގެން މިކަމަށް އިންޓަފިއަރ ކުރަން އުޅޭތީ ފުލުހުން މިހާރު އަޅުގަނޑު ވަނީ މައްސަލަ ހުށަހަޅާފަ. މިކަމާ ގުޅޭ ވާހަކަ އަޅުގަނޑު މިހާރު މި ބުނަނީ. މިއަދު ފުލުހުން ވަނީ މައްސަލަ ހުށަހަޅާފަ މިތަނުގެ ލިޔެކިޔުންތަކެއް ނައްތާލަން މިތަނުގެ ކައުންސިލަރު އެބައުޅޭ، އެބަހުރި މިތަނުގެ ފުޓޭޖް އެބަހުރި. އެ ފުޓޭޖް އެއްކޮށް ފުލުހުން ވާނީ މިހާރު ޖިނާއީ ތަހުގީގު ހިންގުމަށްޓަކާ އަޅުގަނޑު ފޮނުވާފަ ވާނެ. އެހެން އަޅުގަނޑު މިއަދު ތިބޭފުޅުން ހިއްސާ ކުރާނަން، އެ ފުޓޭޖް ހިއްސާ ކުރާނަން ކާކުތޯ ތިބޭފުޅުންނަށް ސާފު އިނގޭނެ. ދެން އަނެއް ދެން އަޅުގަނޑު ކާކުތޯ ބުނާނަން. ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ. އިތުރު ބޭފުޅަކު އެބަ އެއްޗެއް ބުނަން. ވިދާޅުވޭ. މޭޔަރ، ޝުކުރިއްޔާ މޭޔަރ. އަޅުގަނޑު މި ވާހަކަ ދައްކަނީ ހަމަ އެމްޑީޕީގެ ޖަލްސާވެސް ބަލާފަ އިނގޭތޯ ހަމަ ތިބޭފުޅުންގެ ކޮންސަލްޓެންޓުން މިތާގަ ބެއްލެވިޔަސް އިނގޭނެ އެމްޑީޕީ އައްޑާއެއް ގޮތަށް މިތަން މިހާރު ހިންގަމުން ދަނީ. އަޅުގަނޑު ދަންނަވަނީ ހަމަ މިތާގަ ވަރަށް ގިނަ ކޮންސަލްޓެންޓުން ތިބޭނެ އެމްޑީޕީ ބޭފުޅުން. އަޅުގަނޑުމެން މި ދަންނަވާ ވާހަކައަކީ، އާންމު ރައްޔިތުން ވަޒީފާގެ ފުރުސަތު ވެސް އާންމު ރައްޔިތުންނަށް ހަމަހަމަ ކޮށްނޭ އޮންނަންޖެހެނީ ވަކި ޕާޓީއަކަށް ވަކި ފިކުރަކަށް ނޫނޭ އިސްކަން ދޭންޖެހެނީ. ދެން އެ އެއްކިބާ ކޮށްފަ އަޅުގަނޑު މި ދަންނަވާ ވާހަކައަކީ، 1380 ސޮފުހާގެ ބޮޑު ޑޮކިއުމަންޓް ތިބޭފުޅާ ހަވާލު ކުރައްވާފަ އޮތްކަން މިތާގެ ސިޓީތަކުން، ސިޓީ ބިޓީތަކުން އެބަ އެނގެޔޭ. އެ ތިބޭފުޅާ 678 ދުވަސް މިތާ ހުންނެވިއިރުގަ ކޮންމެ ދުވަހަކު ދެ ފޮޅުވަތް ވާހަކައަކީ ދެ ސޮފުހާ ވިދާޅުވިޔަސް މި ޑޮކިއުމަންޓް ވިދާޅުވެ ނިމޭނެ. އެހެންވީމަ މިތާގަ ތިބޭފުޅާޔަށް ހޭންޑް އޯވަރ ލިޔުންތައް ހަވާލު ނުކުރައްވައޭ ތިމަންނާޔަކަށް ނޭނގޭ. އެހެން ބުނާ ވާހަކައެށޭ އަޅުގަނޑު މި ވާހަކަ މި ދައްކަނީ ރައްޔިތުންނަށް އޮޅޭތީއޭ. އަޅުގަނޑުމެން އެއްވެސް ގޮތަކަށް ނޭދެމޭ މަނިކުފާނު އަޅުގަނޑުމެންގެ ލޮބުވެތި ރައްޔިތުންނަށް އޮޅޭ ގޮތަށް މިތަން ހިންގާފަ ވަނީ ވަރަށް ސިސްޓަމެޓިކްކޮށް. މީގެ ކުރިން މޭޔަރ ހުރިހާ ލިޔެކިޔުންތަކާ ޑްރޯއިންގްސްތަކާ ތަރުތީބުކޮށްގެން މިތަނަށް ގެނެސްގެން ފާސްކޮށްގެން މެމްބަރ ސައިފްވެސް ހުންނާނެ ކިތަންމެ ޖަލްސާގަ ވިދާޅުވެފަ މިތަނަށް ފްލޯއަށް ގެނެސްދެއްވައޭ ކަންތައްތައް ގެނެސްދެއްވައި ތިމަންނާމެން ފާސްކޮށްގެނޭ ގިނަ ކަންތައްތައް ކޮށްފަ ހުރީ. އެހެންވީމާ އެ ވާހަކަ މި ދެންނެވީ އިނގޭތޯ. ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ މި ކައުންސިލަރ މި އިޝާމް. އަޅުގަނޑު ހަމަ ބުނެލަން ވާހަކައަކީ 5000 ދުވަހު ނުވި ކަމެއް އަޅުގަނޑު ކޮށްފީމޭ 600 ދުވަހު. 5000 ދުވަހު ނުވި ކަމެއް އަޅުގަނޑު ކޮށްފީމޭ 600 ދުވަހު. މިތަނުގެ މި ކައުންސިލް އޮންނަތާ 5000 ދުވަސް ވެއްޖެ. ވީއިރުގަ މިތަނުގަ ހުރި ބިންތަކުގެ ތަފްސީލެއް، ބިންތައް ދީފަ ހުރީ ކާކަށްކަމެއް ކިހާވަރެއް ކަމެއް ރައްޔިތުން އެނގިފައެއް ނޯންނާނެ. މިއަދު މާލެ ސިޓީ މޭޔަރަކަށް އާދަމް އާޒިމް އިންތިހާބުވުމާ އެއްކޮށް މިއަދު ވާނީ އަޅުގަނޑު ހާމަކޮށްދީފަ. އޭގެ މައްސަލައެއް ހުރި ކަމަށް ވަންޏާމު ހަމަ ހުށަހަޅަންވީ، އޮތީ ހާމަކޮށްދީފަ. އެހެންވީމަ 5000 ދުވަހު، އޭ މާނައަކީ މިވީ 14 ވަރަކަށް އަހަރު ތެރޭގަ ނުވި ކަމެއް އަޅުގަނޑު 60 އަހަރު ދުވަހު ކޮށްފައި އޮތީ. އެހެން އެވާހަކަ ދަންނަވާލަން އިނގޭތޯ. އެހެންވީމަ މިހާރު މީގަ 30 ދުވަސް މުހުލަތު ދީފައި އޮތީ މައްސަލަ އުޅެނީ ހުށަހަޅަންވީ. މި އުނދަގޫވަންޏާމު މީގަ ގޯސްކޮށް ކަމެއް އޮތިއްޔާމު ގެނައިމަ އަޅުގަނޑު ބަލާދޭން ހުރިހާ ކަމެއް ވެސް. އެހެންވީމަ 5000 ދުވަހު ނުވި ކަމެއް މިއަދުގެ މޭޔަރު މިއޮތީ 600 ދުވަހު ކޮށްލާފަ. އެހެންވީމަ އެވާހަކަ ހަމަ ދަންނަވާ އަޅުގަނޑު ހީވަނީ މީ ރަނގަޅު އެޗީވްމަންޓެއް. އާދެ، އަޅުގަނޑު ދޭނަން ފަހުން ފުރުސަތެއް މި ޑެޕިއުޓީ މޭޔަރ ވިދާޅުވާނެ. ޝުކުރިއްޔާ. އަޅުގަނޑު ވެސް މި މައުލޫމާތު މި ބަލަނީ ހަމަ ކަރުދާސް ތަކުން، ސިޓީ ތަކުން ބަލައި އަޅުގަނޑު ވާހަކަ ދައްކަނީ. ދެން ހަމަ މިކޮޅުގަ ހަމަ އަނެއް މިކޮޅުން ގެންދިޔަކަން ތިޔަ ބުނާ ހުރިހާ ޑޮކިއުމަންޓްސްތައް، ހުރިހާ ހޭންޑްއޯވަރ ރިޕޯޓްތައް މިކޮޅަށް 14 ފެބްރުއަރީގަ ހަވާލުކުރި ކަމަށް އޮވޭ މިކޮޅަށް ސިޓީ ފޮނުވާ. އެހެންވެއްޖެ މިކޮޅު ހުންނަން ޖެހޭނެތާ އެއްޗެއް. އަޅުގަނޑު މި ދަންނަވަނީ މިކޮޅުގަ އެއްޗެއް ހުންނަން ޖެހޭނެ. ދެން މިތާގަ ނެތޭ ކިޔާ ކުރީގެ ރައީސްގެ ބޮލުގަ އިލްޒާމް އެޅުން ކޮބާ ބޭނުމެއް މިތާގަ؟ މިތާ އެބަހުރި ހުރިހާ އެއްޗެއް. މިތާ ކަންކަން ކުރި ރަނގަޅަށް މިތާ ކަންކަން ކުރި. މިތާ ހުރިހާ ޑޮކިއުމަންޓެއް އެބަހުރި، އަޅުގަނޑުމެން އެބަހުރި ހުރިހާ އެއްޗެއް. ގެޒެޓު ކުރި ހުރިހާ ޑޮކިއުމަންޓެއް އެބަހުރި. ހުރިހާ ޕްރޮޖެކްޓެއްގެ ގެޒެޓުތައް އެބަހުރި. ގެޒެޓުގެ އެބަހުރި އާރްއެފްޕީއާ މި ހުރިހާ އެއްޗެއް ވަރަށް ރީއްޗަށް ތަފްސީލް ކޮށްދީފަ ހުރިހާ އެއްޗެއް. ގެޒެޓް ކޮށްގެން، އިއުލާން ކޮށްގެން ހުރިހާ ޕްރޮޖެކްޓް، ހުރިހާ ބިންތައް، ހުރިހާ ކަމެއް ގެންގޮސް ހުރި މިތާގަ. ކައުންސިލުން ފާސް ކުރެވިގެން، އިވެލުއޭޓް ކޮށްފަ، އިވެލުއޭޝަން ރިޕޯޓާ އެއްޗެއް ކައުންސިލުން ފާސް ކޮށްގެން ހުރިހާ ކަމެއް ގެންގޮސް ހުރި. ތިބޭފުޅުން ބަލަން ބޭނުންވެއްޖެ އަޅުގަނޑު ވީޑިއޯ ޕްރޮފައިލެއް ގޮތުގަ މިތާ ކޮށްފަ ހުރިހާ މަސައްކަތް ދައްކާލަދީފަ. އޭރު ކޮށްފަ ހުރިހާ މަސައްކަތް ވީޑިއޯ ޕްރޮފައިލެއް ގޮތުގަ މުޅި ހޭންޑްއޯވަރ ރިޕޯޓިން ގޮތަށް އަޅުގަނޑު ދައްކާލަދީފަ ތިބޭފުޅުން. ދެން އަންނަ ޖަލްސާގަ އިރާދަކުރެއްވިއްޔާ އަޅުގަނޑު ހުށަހަޅަން، މިހާރު އަޅުގަނޑު ހުށަހަޅަން ދެން އަންނަ ޖަލްސާގަ އޭތި މިތާ ޕްލޭ ކުރަން. އެހެންވީމަ މިތާ ކަންކަން ކޮށްފަ ހުރީ ރަނގަޅަށޭ. މިތާ ގޯސްކޮށް އެއްވެސް ކަމެއް ކޮށްފަ، ކައުންސިލުން ފާސް ކުރެވިގެން، ކައުންސިލުން އިއުލާން ކުރެވިގެން، ކައުންސިލުން ގެޒެޓް ކުރެވިގެން، ގެޒެޓް ގެނެސް މިތާ މައުލޫމާތު ސާފުކުރި، މައުލޫމާތު ސާފުކޮށްގެން މިތަނަށް އަގު ހުށަހަޅާ ބިޑު ކޮމިޓީ ނިންމާ، އިވެލުއޭޝަން ކޮށް، އިވެލުއޭޝަން ނިންމާ ފާސް ކޮށް، ކައުންސިލް ފްލޯއެއްގަ ފްލޯއިން ފާސް ކުރެވިގެން މި ޑޮކިއުމަންޓް ހެދިފަ ހުރީ. އޭރު އެއްވެސް ބިމެއް ހަވާލެއް ނުކުރޭ. އެއްވެސް ބިމެއް ހަވާލެއް ނުކުރޭ. ހަވާލު ނުކުރެވުނީ ކީއްވެ؟ ލޭންޑް ޔޫސް ޕްލޭން ފާސް ނުކޮށްދީ އޮތީމަ. އެއާ އެއްގޮތަށް އެ އޮއްވާ ނިމިގެން ދިޔަ ރައީސުލްޖުމްހޫރިއްޔާ ރައީސްކަމަށް ވަޑައިގެންފަ އެއްމަސް ފަހުން އަޅުގަނޑުމެން ލޭންޑް ޔޫސް ޕްލޭން ފާސްކޮށްދީފަ މިކޮޅު ބިންތައް ހަވާލު ކުރަން ފެށީ. އެ ބިންތައް ހަވާލުކޮށްފަ މީތީ މި ދައުރުގަ މިހާރު މި ބިންތައް ހަވާލުކޮށްފަ މިހިރީ. އޭރަކު ނޫނޭ ބިންތައް ހަވާލުކުރީ. އެ ބިންތައް ހަވާލުކޮށްފަ އެ މިހާރު އެ ބޭފުޅުން އެތަންތާ މަސައްކަތް ފަށަން ގޮސް އެ މިލިއަނުން މިލިއަނުން ހަރަދުކޮށްފަ މި ހިސާބު ބިލްޑިންތަކާ އެއްޗެހި އަރުވާލީމަ ދެން މިތަނަށް ގޮސް ކޮންޓްރެކްޓަރ ސަކަރާތޭ މިހިންނޭ އެހެންނޭ މިހިންނޭ ކީމަ ކަމަކު ނުދޭ. މީތި ކަޑަ. ޑޮކިއުމެންޓްސް ނެތޭ ކިޔާ މުޅި ޕްރޮޖެކްޓް އެބަހުރި ބައެއް ތަންތަނަށް ކޮންސެޕްޓް ޑިޒައިންތައް ހިފައްޓާ. މިހާރު އެބޭފުޅުން ގްރޭސް ޕީރިއަޑްތައް ހަމަވެގެން ދިޔައީ. އެއް އަހަރު ދުވަސް ދީފަ ގްރޭސް ޕީރިއަޑް ހަމަވެގެން ދިޔަ. އެ ޝަކުވާ އިންތިހާއަށް އެބައާދޭ. ހަމަ ބީޑީއޯ ޕްރޮޖެކްޓްތައް ދީފަ ބިންތައް ރަނގަޅޭ، ރަނގަޅޭ ރަމްޒީ ތަކުރާރުކޮށް ރަނގަޅޭ ކަމުން ދިޔަ. އީމެއިލުން ޒަރީއާތުން އެގޮތް ގޮތަށް ހަވާލު ކޮށްފަ ބިންތައް ހަވާލުކޮށްގެން ދިޔަ. މިއަދު ކީއްވެގެން މިކަން މި ވާހަކަ ދައްކަނީ މިތާ؟ އަޅުގަނޑު މި ދައްކަނީ މިއަދު ކީއްވެގެން މި ވާހަކަ މި ދައްކަނީ؟ ޝުކުރިއްޔާ. އާދެ، ޑެޕިއުޓީ މޭޔަރ ހަމަ އަޅުގަނޑު ސާފުކޮށްދެއްވާނަން އެއްކަމެއް އިނގޭތޯ. ބީޑީއޯ ޕްރޮޖެކްޓްސްގެ ތެރެއިން ހަތަރު ޕްރޮޖެކްޓެއް އަޅުގަނޑު ހުވާކުރުން ކުރިން ހަވާލުކުރި އަޅުގަނޑު މަޑުކޮށްލާ ބުނެފަ. ތި ވިދާޅުވާ ޕްރޮޖެކްޓްސްތަކެއް އަދި މުޅިން އެހެން ޕްރޮޖެކްޓްސްގެ ވާހަކަ ތި ވިދާޅުވަނީ. ބީޑީއޯ ޕްރޮޖެކްޓްސް ތެރެއިން މި މަސް މާރކެޓް ޕްރޮޖެކްޓް އަޅުގަނޑު އިންތިހާބު ވީމަ، އިންތިހާބު ވި ފަހުން ހުވާކުރުމާ ދޭތެރޭގަ މަސް މާރކެޓް ޕްރޮޖެކްޓް ހަވާލުކުރި. މަސް މާރކެޓް ޕްރޮޖެކްޓް ހަވާލުކުރި. މި ހަމަ އެއާއެއްކޮށް މި އަނެއް އައިޖީއެމްއެޗް ކައިރިން މި ބިމެއް ހަވާލުކޮށްފަ އޮވޭ. ހަމަ އެއާއެއްކޮށް މި ރައީސް މުއިއްޒުގެ ކައިރިން ޕްރޮޖެކްޓް ބިމެއް ހަވާލުކޮށްފަ އޮވޭ. މި އަޅުގަނޑު ދެން އަދި ހަތަރު ޕްރޮޖެކްޓެއް ހަވާލުކޮށްފަ އެސްޖީ ވަޑައިގަންނަވާކަން އަޅުގަނޑު އެއްޗިތައް ތަފްސީލްތައް ދެން ހިއްސާ ކުރާނަން ދެން ދުވަހު. އެއީ ބީޑީއޯ ޕްރޮޖެކްޓް ތެރެއިން ހަވާލުކޮށްފަ އެއްޗިހި. ދެން މި ކަމުގަ މީކީ އަޅުގަނޑު މި ކޮންމެ އިދާރާއެއްގެ އޮޑިޓް ކުރާނެ އިދާރާއެއް. ކޮންމެ އިދާރާ އޮޑިޓް ކުރަންޖެހޭ އިދާރާއެއް. 10 އަހަރު ވަންދެން މިތަން އޮޑިޓް ނުކޮށް ހުރުމުން އަޅުގަނޑު އޮޑިޓް އޮފީހަށް ގޮސްގެން މިތަން އޮޑިޓް ކޮށްދެއްވާ ކިޔާވެސް. މި ރައްޔިތުންގެ މުދަލާ ފައިސާ. އެހެންވީމަ އޮޑިޓަރަކީ މިކަން ކުރުމުގެ ޒިންމާ ހަވާލުވި ފަރާތަށް ވާއިރުގަ މިއަދުގެ އޮޑިޓަރ ޖެނެރަލް މި ޒިންމާ އަދާނުކޮށް އޮތުމަކީ އަޅުގަނޑު ހިތާމަކުރާ ކަމެއް. އެހެންވީމަ އަޅުގަނޑު މި އެދެން އަނެއްކާވެސް މި އޮޑިޓަރ ޖެނެރަލް އަރިހުން މި އޮޑިޓް އަވަހަށް އޮޑިޓް ނިންމާ ދެއްވާށޭ، އެކްސްޓަރނަލް އޮޑިޓް ނިންމާ ދެއްވާށޭ. އޭރު މިކަހަލަ މައްސަލަތަކަށް ހައްލެއް ހޯދާ ދެވޭނެ. އަޅުގަނޑުމެން މިތާ މި ތިބެނީ އޮޑިޓް ކުރާ މީހުންނެއް ނޫން. އެހެންވީމަ އަޅުގަނޑު މި އޮޑިޓަރު މިކަން ނިންމާ ދިނުމަކީ ވަރަށް މުހިންމު ކަމަށް އަޅުގަނޑު ދެކެނީ. އޭރު މި މައްސަލަތަކަށް ހައްލެއް ވެސް ލިބިގެން ދާނެ ކަމަށް އަޅުގަނޑަށް ފެންނަނީ. ދެން މި ކޮންމެ ތަނެއްގަވެސް އެކަމެއް ހިނގާފައި މި އޮޑިޓް ކުރަނީކީ ގޯސްކަމަށް ވެގެން ގޯސްތޯ ބަލާކަށެއް ނޫން. އޮޑިޓް ކުރަނީ އެކަން ރަނގަޅަށް އޮތްކަމަށް ބަލައިގެން ސިކުނޑި ބައިންދާ އޮޑިޓަރު ގެންދާނެ ކުރިއަށް. އެއީ އޮޑިޓުގެ އަސްލު ވިސްނުމަކީ ވެސް. އެހެންވީމަ އަޅުގަނޑު ދެކޭ ގޮތުގަ މި އެކަންތައްތައް ހުރި ގޮތެއް އޮޑިޓަރ ޖެނެރަލް ބައްލަވާފަ މިތަނަށް ހާމަކުރީމަ އަޅުގަނޑުމެން އިމްޕްލިމެންޓް ކުރާނެ މިތާގެ ކަންތައްތަކެއް. އަޅުގަނޑުމެން އަމިއްލައަކަށް އިމްޕްލިމެންޓް ކުރެވޭ ޖާގައެއް ނެތް މިތަނުގަ. އެހެންވީމަ އެ ވާހަކަ ދަންނަވާލަން ބޭނުން މިކަމުގަ އިނގޭތޯ. ދެން މި އަޅުގަނޑަށް ހޭންޑްއޯވަރ ކުރި ވާހަކަ ވިދާޅުވާއިރުގަ އަޅުގަނޑު ހޭންޑްއޯވަރ ކޮށްފަ އަޅުގަނޑު އޮންނާނެ އެއްޗެއް ސޮއިކޮށްފަ، އެއްޗެއް ސޮއިކޮށްފަ ތި އެއްޗެއް ވާނެ ހާމަކޮށްދެން އިނގޭތޯ. އެ ކޮންމެ ހޭންޑްއޯވަރ ޕްރޮސެސްއަކީ އަޅުގަނޑުމެން ކޮންމެ މުއައްސަސާ އުޅެފައިވެސް ހުންނާނެ ހޭންޑްއޯވަރ ކޮށްފަ. އެއީ މުޅި އެއްޗެއް ހުރި އެއްޗެއް ބަލާ ކިޔާ ހަދާފަ ދެން ސޮއިކުރާނެ ލިބިއްޖެ ކިޔާފަ. އެހެންވީމަ އަޅުގަނޑަށް އެއްޗެއް ހޭންޑްއޯވަރ ކޮށްފަ އޮތިއްޔާމު ހޭންޑްއޯވަރ ކޮށްފަ ލިޔުމަކާ ޑޮކިއުމެންޓްސް މިތާ ހުންނަން ޖެހޭނެ. ދެން ތިހެން ވިދާޅުވާ ބޭފުޅަކު އެހެން ވިދާޅުވަންޏާ އެއްޗެހިތައް ދައްކަންވާނެ ވަރަށް މުހިންމު ކަމެއް. އެއީ ރައްޔިތުންނަށް އޮޅޭ ގޮތަށް މި ތިބޭފުޅަކު ނޫނީ ދައްކާ ބޭފުޅަކު ވާހަކަ ދައްކަނީ. އަޅުގަނޑު ދެން ޔަގީންކަމަކީ ރައްޔިތުންގެ ހުރިހާ ހައްގުތަކެއް އަޅުގަނޑު އަބަދު ރައްކާތެރި ކޮށްދޭނަމޭ. އެއްވެސް ހައްގެއް ގެއްލުނަކަށް އަޅުގަނޑު ނުދޭނެ ކަމުގެ ފުރިހަމަ ޔަގީންކަން އަޅުގަނޑު ރައްޔިތުންނަށް އަރުވަން. މި އިޝާން އެއްޗެއް ވިދާޅުވަން. ނާޒީ، ސޮރީ، ނާޒީ. ނާޒީ. ޝުކުރިއްޔާ މޭޔަރ. މި އަޅުގަނޑުމެން ފޮނުވާފައި ސިޓީގަ އޮންނާނެ މި ހަތަރު ވަނައަށް މި ޕޮއިންޓެއްގެ ގޮތުގަ ބައެއް ބިން ދީފަ ހުރި އިންވެސްޓްމަންޓްތައް ގެންނަން ޝަރުތުކޮށްފައި ނުވަތަ ކުނިކަހާ ސާފުކުރުން ފަދަ ސިޓީ ކައުންސިލުން އިހުއްސުރެ ކުރަމުންދާ އަދި މިހާރުވެސް ގަވާއިދުން ކުރަމުންދާ އަސާސީ އަދި އާދައިގެ ކަންކަމާ އަޅުވާފައި. އެހެންވީމަ މި އަޅުގަނޑަށް ވަރަށް ރަނގަޅު މޭޔަރ ވިދާޅުވެދެއްވިޔާމު މިހާރުވެސް މި ކޮންޓްރެކްޓްގަ މިހުރި އޮބްލިގޭޝަނާ އެއްގޮތަށް އެއްބަސްވުންތަކާ އެއްގޮތަށް މި ކަންތައްތައް ކުރެވިފަވޭތޯ މިހާރު ކުރެވޭ މަސައްކަތެއް އެގޮތަށް އަޅުގަނޑުމެންނަށް އޮޅުންފިލާ ގޮތަކަށް ވިދާޅުވެދެއްވިޔާ ވަރަށް ރަނގަޅު އިނގޭތޯ. އެއީ މިހެން މިދެންނެވީ ދާދި ފަހުން ރައްޔިތުންގެ ބައްދަލުވުމެއްގަ އާޓިފިޝަލް ބީޗުގަ ހުރި ފާހާނާތަކެއްގެ މައްސަލަ ވެސް ވަރަށް ބޮޑަށް މި ބޭފުޅަކު އެކަން ފާހަގަކުރެއްވީމަ މި ކައުންސިލަށް ވަރަށް ބޮޑަށް އޭގެ ހުތުރު ނަން ލިބިފަ އޮތީ. އަޅުގަނޑުމެން އެ މަސައްކަތް ނުކުރާ ކަމަށް، ކައުންސިލުން ކަމެއް ނުކުރެވޭ ކަމަށް، ޕީއެންސީގެ ކައުންސިލުން އޮންނަ މެޖޯރިޓީ ކަންތައް ނުވާ ކަމަށް ބައެއް ފަރާތްތަކުން ވާހަކަ ދައްކާފަ އޮތީ. އެކަމަށް އަޅުގަނޑަށް މައުލޫމާތު ލިބޭ ގޮތުގަ މާލެ ސިޓީ ކައުންސިލަކުން ނޫން އެ ފާހާނާތައް މިހާރު ބަލަހައްޓަން ޖެހެނީކީ. މި އެގްރިމެންޓް ކުރެވިފަ ހުރި ފަރާތްތަކުން އެތަނުގަ މާގަނޑެއް ބަހައްޓަން ވަކި ބަޔަކަށް، ކުނިކަހަން ވަކި ބަޔަކަށް، އެހެން ކަމެއް ކުރަން ވަކި ބަޔަކަށް އޮތްކަމަށް އަޅުގަނޑަށް މައުލޫމާތު ލިބެނީ. އެ މިކަންތައްތައް ރައްޔިތުންނަށް ހާމަވާން ޖެހޭ. އެހެންވީމަ މިކަން އޮޅުންފިލުވާ ދެއްވުމަށް އެދެން. ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ. މި ވަކި ކަމެއް ވިދާޅުވެއްޖެ ފަސޭހަވާނެ. މި ޖެނެރަލްކޮށް ބުނީމަ ކުއްލިއަކަށް މިތަން ދެން އުނދަގޫވާނެ. ތިބޭފުޅުން ވަކި ކަމެއް ވިދާޅުވެދެއްވާ އޭރުން އަޅުގަނޑު މި ޖަވާބެއް ދޭނަން. ދެން މީގެ އިދާރީ މުވައްޒަފުން ތިޔަ ޖަވާބެއް ދެއްވާނެ. އެސްޖީ އެއްޗެއް ވިދާޅުވަން. އަޅުގަނޑުމެން އަނެއް މި ކައުންސިލަރ ނާޒިމާ ފާހަގަކުރެއްވި ކަންތައް ބަލާފަ އަޅުގަނޑުމެން އިރާދަކުރެއްވިއްޔާ އެ ކޮންޓްރެކްޓްގަ އަޅުގަނޑުމެން ސައިޑުން އޮނަ ކުރަންޖެހޭ ކަންތައްތަކަށް އެޓެންޑް ވާނެ. ދެން އޭގެ އިތުރުން އަނެއް މި އަޅުގަނޑު އިދާރީ ގޮތުން މިވަގުތު ހިންގުމާ ހަވާލުވެ ހުރި ފަރާތުން ވީމަ މިހާރު މި އަޅުގަނޑުމެންގެ ތެރޭގަ ފެންނަން ހުރި ޑޮކިއުމަންޓްތަކަށް ބަލާފަ އަނެއް މި އަޅުގަނޑު ދެންނެވޭނީ މިވަގުތު ފެންނަން ހުރި މި ޕްރޮޖެކްޓްސްތަކުގެ ތެރެއިން އަޅުގަނޑުމެންނަށް ލިބިފަ ހުރި ޕްރޮޖެކްޓްސްއެއް އެ ދަންނަވާ ތާރީހުގަ އަޅުގަނޑު ލޭންޑް ސެކްޝަނާ ހަވާލުވެ ހުރީ ބީޑީޔޫގެ ތެރެއިން އައި ޕްރޮޖެކްޓްސްތަކަށް ލޭންޑް ހޭންޑްއޯވަރ ކުރީ. ކޮންޓްރެކްޓް ކުރުމާ އަނެއް މި ލޭންޑް ހޭންޑްއޯވަރ ކުރުމާ އެއީ ތަފާތު ދެ ކަމެއް. އަޅުގަނޑުމެންނަށް އޭގެ އަނެއް މި ސައްހަކަން ކަށަވަރު ވާތީވެ އަޅުގަނޑު އޭރުގަ އެ އެގްރިމެންޓްތައް ފެނި ބަލާފަ އަޅުގަނޑު އަދި އެކަންކަން އޭރުގެ ލޭންޑް ކޮމިޓީގެ މެމްބަރުންނާ މަޝްވަރާ ކުރެވި އަދި މިހާރު އެތަންތަނުގަ ކުރެވޭ މަސައްކަތްތަކަކީ ލޭންޑް ކޮމިޓީގެ ތެރެއިން ފާސްވެގެން ކުރެވޭ ކަންތައްތައްކަން މި ފުރުސަތުގަ ފާހަގަކުރަން. އެހެންމަ އަޅުގަނޑު 2024 ޖޫންގަ ލޭންޑް އެބަޔާ ހަވާލުވި ފަހުން އެއްވެސް ފަރާތަކަށް އެއްވެސް ބިމެއް މިތަނުގަ ހުންނަ ކޮމިޓީތަކަށް ނޫނަމަ އެ އޮންނަ އިދާރީ އިޖުރާއަތަށް ހިލާފަށް ދީފަ ނުވާނެ ވާހަކަ މި ފުރުސަތުގަ ދަންނަވަން. އަދި އަޅުގަނޑާ މެދު އެކިއުޒްވާ ގޮތަށް އެ ލޭންޑް ކޮމިޓީން ވަކި ޑޮކިއުމެންޓެއް ހަދައިގެން އުޅޭ ކަމަށް ދައްކާ ވާހަކަޔާ ގުޅިގެން ވެސް ދަންނަވަން. ލިސްޓުގަ އެ ނަން ނެތުމަކީ އަޅުގަނޑުމެން އިދާރީ ގޮތުން ލިސްޓު ހެދި ބޭފުޅުން އެކަންތައް އޮތީ ނޯޓް ވެފަ. އެހެންނަމަވެސް އޭގެ ފަހުން ވެސް ތަކުރާރުކޮށް މި ފްލޯގަ އަދި އެކި ޕްލެޓްފޯމްތަކުގެ ވާހަކަ ދައްކާތީ އަޅުގަނޑު ހަމަ ދަންނަވާލަން ބޭނުންވޭ މޭޔަރ. މިތަނުގަ ބިން ހަވާލުކުރަން ލިޔުން ތައްޔާރު ކުރުމަށްފަހު ބިން ހަވާލުވާ ކަމަށް ތާރީހު ގުނަން ފަށަނީ އެ ކޮންޓްރެކްޓަރަކު އައިސް ހަވާލުވާ ތާރީހަކުން ފެށިގެން. އިނގޭތޯ؟ އަޅުގަނޑު ބުރާސްފަތި ދުވަހު ލިޔުމުގަ ސޮއިކުރީމަ ބުރާސްފަތި ދުވަހު ކޮންޓްރެކްޓަރ ސޮއިކުރަން ނާދެވިދާނެ. ސަންޑޭގަ އައިސް އެބޭފުޅަކު ބިމާ ހަވާލުވީމަ އެއީ އެބޭފުޅެއްގެ އެއްޗަކަށް ވަނީ ނޫންނަމަ އެބޭފުޅަކަށް އެ އިހްތިޔާރު ލިބިގެން ވަނީތާ މަސައްކަތް ކުރަން. އެހެންމަ ހަގީގަތް އޮޅޭ ގޮތަށް މިކަހަލަ ތަފާތު ވާހަކަތައް ވެސް ދެކެވޭތީވެ، އަޅުގަނޑަށް ހަމަ ވަރަށް ޔަގީންކަމާއެކު ބުނަން އަނެއް މި ޖޫން މަހުގެ 4 ވަނަ ދުވަސް 2024 ވަނަ އަހަރު އޭގެ ފަހުން ލޭންޑް އެންޑް ބިލްޑިންގް ތެރެއިން އެއްވެސް ކަހަލަގެ ގާނޫނާ ގަވާއިދާ ހިލާފު އެއްވެސް އަމަލެއް ހިނގާފައެއް ނުވާނެ. އެފަދަ ކަމެއް އޮތިއްޔާ ހަމަ ފާހަގަކޮށްލަދިނުން ވަރަށް ބޮޑަށް އެދެން. އިނގޭތޯ؟ ޝުކްރިއްޔާ މޭޔަރ. 500 އެތައް ދުވަހެއް މިތާގަ މޭޔަރކަމުގަ އިންނަވާފަ އޮޑިޓްގެ ވާހަކަ ދެއްކެވީމަ އެއެއް މިއެއް ނޭނގޭނެ ނޫންތޯ؟ ފުރަތަމަ ހަވާލުވާއިރުގަ އޮޑިޓް ކުރައްވަން ޖެހިވަޑައިގަންނަވާނެ. ދެން ތިބޭފުޅާ ވިދާޅުވެދާނެ މިތަން މިހެންނޭ އެހެންނޭ. އެކަމް 500 އެތައް ދުވަހެއް ކޮށް މިހާރު އަޅުގަނޑުމެންނަށް އަސްލު ނޭނގޭނެ ކިހިނެއް ވެފަ އޮތް ކަމެއް ކަމެއް. މޭޔަރގެ ދޫފުޅުން އެބަ ވިދާޅުވޭ ކުރިން ޖަލްސާތައް ވެސް ވިދާޅުވެފަ ތިމަންނައަކަށް ނޭނގޭ އެސްޖީ ވިދާޅުވެލާނެ މިތާ ކޯޗެއްތޯ އޮތީ ނެތީ ނޭނގޭ ތިމަންނައަކަށް. އެހެންވީމަ އަޅުގަނޑުމެން ހަމަ ވަރަށް ހިތާމަ ކުރަން މިކަހަލަ ކަންތައްތައް ދޯދިޔާކޮށް ގެންދެވޭތީވެ. ޝުކުރިއްޔާ. އާދެ، ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ. މި އޮޑިޓް ކުރުމަކީ އޮޑިޓަރ ޖެނެރަލްގެ ޒިންމާ. އެހެންވީމަ އަޅުގަނޑުމެން އެކަން ނުކޮށްގެން ގޮއްސިން ކިތަން، އަޅުގަނޑު އެއްދުވަހު ގޮއްސިން ސިޓީ ވެސް ފޮނުވާފިން. އަދި ފަހުން ހަބަރެއް ނުވޭ. އަޅުގަނޑަށް ވަގުތު ދެއްވާނެ ވިދާޅުވި. އަދި ހަމަ މި އެޕޮއިންޓްމަންޓް ވެސް ނުދެއްވާ. އެހެންވީމަ އަޅުގަނޑު ހަމަ ކައުންސިލަށް ވެސް އަދި ރައްޔިތުންނަށް ދޭން ބޭނުން ޔަގީންކަމަކީ މިތަނުގެ އެއްވެސް ކަމެއް ފޮރުވިފަ ނުބާއްވާނެ ކަމުގެ ވަރަށް ބޮޑު ޔަގީންކަމެއްތާ މިތަނުގެ ބިންތަކުގެ ތަފްސީލްތައް ހާމަކޮށްދިން. އެއީ ރައްޔިތުންގެ ބިންތައް، ރައްޔިތުންގެ ބިންތައް ކާކަށްތޯ ދީފަ އޮތީ، ކިހާރަތޯ ދީފަ އޮތީ، އެންމެ ރަނގަޅަށްތޯ ދީފަ އޮތީ، ކޮން ކަމަކާ ބިންތައްތޯ ދީފަ އޮތީ، ރައްޔިތުންނަށް އެނގެން ޖެހޭނެ. އެއީ އަޅުގަނޑު އަބަދު ބުނަމުންދާ ވާހަކައެއް. އެހެން އެކަން އޮތީ ރައްޔިތުންނަށް ކޮށްދީފަ. އަދި ކައުންސިލް، އަޅުގަނޑު ކައުންސިލުން ވެސް އެކަމަށް ފަހުރުވެރި ވާނެ. މި ކައުންސިލަކީ އެންމެ ޓްރާންސްޕޭރަންޓް ކައުންސިލް ހެދުމަކީ އަޅުގަނޑުމެން މުޅި ކައުންސިލްގެ އަމާޒެއް. އެހެން އެއްވެސް ކަމެއް ސިއްރުކޮށް މިތާ އޮތްކަމަށް ކައުންސިލްގެ ބޭފުޅަކަށް ވެސް ރައްޔިތަކަށް ވެސް ހާމަ މި ފާހަގަކުރެވޭ ކަމަށް ވަންޏާމު އަޅުގަނޑުމެން ހަމަ ގެނާމަ އެއީ މި އަޅުގަނޑުމެން ހާމަ ކޮށްދެވޭނެ ޑޮކިއުމެންޓަކަށް ކަމަށް ވަންޏާ، ހާމަ ކޮށްދެވޭނެ އެއްޗަކަށް ވަންޏާމު، އަދި އާރްޓީއައި ލައިގެން އެ އެއްޗަކީ މިތަނުން ދޭންޖެހޭ ކަހަލަ އެއްޗަކަށް ވަންޏާ، މިތަނުން އެއްޗެއް ސިއްރުކޮށް ބެހެއްޓުމުގެ މާނައެއް ނެތް. އެއްޗެއް ހަމަ ރައްޔިތުންނަށް ހާމަ ކޮށްދޭންވީ. އެކަން އަޅުގަނޑުމެން މި ކޮށްދެނީ. އިރާދަކުރެއްވިއްޔާ ހަމަ ކުރިއަށްތާ ހަމަ މި ކައުންސިލަކީ މުޅި ދިވެހިރާއްޖޭގެ ނަމޫނާ ކައުންސިލެއް، ނަމޫނާ އިދާރާ ގޮތުގަ ބަލާނެ ގޮތަށް އަޅުގަނޑުމެން މިތަނުގެ ޓްރާންސްޕޭރެންސީ ކަށަވަރު ކޮށްދޭނަން އަސްލު. އިނގޭތޯ؟ ޝުކުރިއްޔާ ވަރަށް ބޮޑަށް. އިތުރު ބޭފުޅަކު ނެތީމަ އަޅުގަނޑު ޑެޕިއުޓީ ޗީފް ވިދާޅުވަން ބޭނުންފުޅުތޯ؟ އަދި އެއްޗެއް ފާހަގަކޮށްލަން ބޭނުން. އާދެ، ޑެޕިއުޓީ. އަޅުގަނޑު އެއްޗެއް ފާހަގަކޮށްލަން ބޭނުން. މިކަން މި ސިޓީ މިޓީ ބަދަލުކުރުމުގެ ކަންތައްތައް ހިނގާފައިވާއިރުގަ މާލެ ސިޓީ މޭޔަރ އާދަމް އާޒިމް ސޮއިކުރައްވާފަ މިނިސްޓްރީ އޮފް ކޮންސްޓްރަކްޝަން އެންޑް ޕަބްލިކް އިންފްރާސްޓްރަކްޗަރ ޑޮކްޓަރ މުހައްމަދު މުއްތަލިބަށް 5 ފެބްރުއަރީގަ ފޮނުވާފައި ސިޓީ. ދެ ވުޒާރާގެ ނަންބަރު 4/21/45/2024/11 ފެބްރުއަރީ 2026 ސިޓީ ހަވާލުދީ ދަންނަވަމީ. މާލެ ސިޓީ ލޭންޑް ޔޫސް ޕްލޭނާ އެއްގޮތަށް ކުރިއަށް ގެންދިއުމަށް މި ކައުންސިލުން ފާސްކޮށްފައިވާ ޕްރޮޖެކްޓްތަކުގެ އެއްބަސްވުންތަކުގެ އަސްލު މާލެ ސިޓީ ކައުންސިލުން ފާސްކޮށްފައިވާ ޕްރޮޖެކްޓްތަކުގެ އެއްބަސްވުންތަކުގެ އަސްލު، ފާސްކޮށްފައިވާ ޕްރޮޖެކްޓްތަކުގެ އަސްލު މިވަގުތު މި ކައުންސިލްގަ ފެންނަން ނެތުމުން، ނެތްކަމުގަ ދެންނެވި. އަދި މި އެއްބަސްވުމުގެ އަސްލު ތިޔަ މިނިސްޓްރީއަށް ފޮނުވާފައިވާ ކަމުގެ މައުލޫމާތު ލިބޭ. ވީމާ، ތިޔަ މިނިސްޓްރީގެ އެ އެއްބަސްވުންތަކުގެ އަސްލު ހުރިކަމުގަ ވާނަމަ، އެ އެއްބަސްވުންތަކުގެ އަސްލު މި ކައުންސިލަށް ފޮނުވުމުން، އެ އެއްބަސްވުންތަކާ ގުޅުންހުރި ތިޔަ މިނިސްޓްރީން ފޮނުވާފަ އެދިލައްވާފައިވާ ލިޔުންތައް ތިޔަ މިނިސްޓްރީއަށް ފޮނުވާނެ ވާހަކަ ދެންނެވި. އެއީ 5 ފެބްރުއަރީގަ. އޭގެ ފަހުން 14 ފެބްރުއަރީގަ އެ ހުރިހާ ލިޔެކިޔުންތައް މިކޮޅަށް ހަވާލުކުރި ކަމަށް. 14 ފެބްރުއަރީ. ދެން ވެއްޖަމް ގާތްގަނޑަކަށް އޭގެ 9 ވަރަކަށް ދުވަސް ފަހުން ތާ މި ހުރިހާ ހަވާލުކޮށްފަ. އެ މިކޮޅުން ހޭންޑް އޯވަރ ކުރި، މިކޮޅުން ހޭންޑް އޯވަރ ކުރި ހުރިހާ ލިޔެކިޔުންތައް އެބަހުރި ހަވާލުކުރި، މިކޮޅުން އަނބުރާ ހަވާލުކުރި ޑޮކިއުމަންޓުގެ ހުރިހާ އެއްޗެއް އެބަހުރި މިކޮޅުން. އެހެންވެ، މި ޑޮކިއުމަންޓްތައް މިތާ މި އަސްލު ހުންނަން ޖެހޭނެ ކަމަށް އަޅުގަނޑު މި ދަންނަވަނީ. މިތާ ވީޑިއޯ ތެރޭގަ ވީޑިއޯ ޕްރޮޖެކްޓްތައް އެ ބޭފުޅުން ގެންދިޔަ ބޭފުޅުން ތެރޭ ހުންނާނެ މި އެއްޗި. ހުންނަން ޖެހޭނެ މި އެއްޗި. މިއަށް ހަވާލާދީ އެ ބޭފުޅުން އެބަތިބި މީގެ ހުރި ބައެއް މައުލޫމާތުތައް ހޯދަން ވާހަކަ ދައްކާ. އެ ބޭފުޅުން މި ހުރިހާ އެއްޗެއް ބަލާ ކިޔަމުން އައި ޚުދު ރަމްޒިއްޔާ މިތާގަ މި ކައުންސިލް ޖަލްސާގަ އިނދެފަ ބުނީ ވީޑިއޯ ޕްރޮޖެކްޓްސްގެ ހުރިހާ އެއްޗެއް ގޮސް ރަނގަޅަށޭ. އެހެން މި ހުރިހާ އެއްޗެއް ކުރިއަށް ގެންދިއުން މައްސަލައެއް ނޫނޭ. ހަމަ ރަމްޒީ އަނގައިން އެ ވާހަކަ ދައްކާފަ ވީޑިއޯ މެމޯ ފޮނުވާފަ ހުރީ މި ހުރިހާ ބިންތައް ހަވާލުކުރަން. އަޅުގަނޑަށް އެނގޭ ރަމްޒީ މޭޔަރާ ވާހަކަ ނުދައްކާ އެއްވެސް ކަމެއް ނުނިންމާނެކަން. އެއްވެސް ކަމެއް ނުނިންމާނެ މޭޔަރާ ވާހަކަ ނުދައްކާ. ހުރިހާ ކަމެއް ނިންމާނެ މޭޔަރާ ވާހަކަ ދައްކާ. ޝުކުރިއްޔާ. މި ޑެޕިއުޓީ އެ ވިދާޅުވާ ސިޓީން ވެސް އެބަ ފާހަގަ ކުރެވޭ މި ފެބްރުއަރީ މަހު އަޅުގަނޑު މިތަނަށް ހަވާލުވީ 23 ޖެނުއަރީގަ. އެހެން އެ ޑެޕިއުޓީ އެ ވިދާޅުވާ ސިޓީން ވެސް އެބަ ވަރަށް ސާފުކަމަށް ހާމަވޭ އަޅުގަނޑު މިތަނަށް ހަވާލުވިއިރުގަ އެ ޑޮކިއުމެންޓް މިތާ ނެތިގެން އަޅުގަނޑު އޮރިޖިނަލް ޑޮކިއުމެންޓް ހޯދުމަށްޓަކާ މިނިސްޓްރީއަށް ސިޓީއެއް ފޮނުވިކަން. އެހެންވީމަ ތިބޭފުޅުންނަށް ވަރަށް ސާފުވާނެ ޑެޕިއުޓީ ވިދާޅުވަނީ އަޅުގަނޑެއް މި ބުނަނީކީ. އެހެންވީމަ އެއްޗިހި ހޯދަން އަޅުގަނޑުމެން ފޮނުވި ވާހަކަޔާ އެއްޗިހި އަނބުރާ މިތަނަށް ފޮނުވި ކަމަށް އެބަ މިނިސްޓްރީން ބުނާ ކަމަށް ޑެޕިއުޓީ އެބަ ވިދާޅުވޭ. ދެން އެއާ ހަވާލުވި ބޭފުޅަކު އެއާ ސޮއިކޮށްފަ ހުންނާނެ، އެ ބޭފުޅަކާ އަޅުގަނޑުމެން ސުވާލު ކުރާނެ، އޮޑިޓުގަ އަޅުގަނޑުމެން ބުނާނަން އެއްޗިހި މިތަނަށް ފޮނުވި ކަމަށް އެބަ ބުނޭ، ކާކުތޯ ހަވާލުވީ، ހަވާލުވީ ކީއްވެގެންތޯ އަޅުގަނޑާ ހަމަ އެއްޗިހި ނުގެނެސް މިހިރީ. އަޅުގަނޑު އެވާހަކަ މި ހަމަ ހާމަކޮށްލަން ބޭނުންވޭ. އެހެންވީމަ އަޅުގަނޑުމެން އިރާދަކުރެއްވިއްޔާ މިތަނުގަ ހާމަކަން ބޮޑުކޮށް ކަންތައްތައް ކޮށްދޭން ހަދާނަން. ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ. ހަމަ އެހެންވީމަ މި އައިޓަމް އިތުރަށް ކުރިން ނިންމާ އިނގޭތޯ. ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ. އަޅުގަނޑު އަނެއް އެޖެންޑާ އައިޓަމް މި ޑެޕިއުޓީ ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ. އައިޓަމް ހައެކަށް ގޮސްލާނަން. ގޮސްދިނުމުގެ ކުރިއަށް އިނގޭތޯ އަޅުގަނޑު ހަމަ މި އެސްޖީއަށް ދަންނަވާން ބޭނުންވޭ. މިހާރު މި އަޅުގަނޑުމެން މި ހާމަކޮށްފަވާ މިތަނުގަ ފެންނަން ހުރި ޑޮކިއުމެންޓަށް ބަލާ ހާމަކޮށްފަވާ ބިމުގެ ލިސްޓުގަ މި ބިމުގެ ލިސްޓުގަ ނުހިމެނިފަވާ ކަމަށް އެ ބުނާ ކޮންޓްރެކްޓެއްގެ ޑޮކިއުމެންޓްތަކެއް ނައްތާލުމަށްޓަކާ މިތަނުގެ ކައުންސިލަރަކު މަސައްކަތްކޮށްފަ ހުރި ކަމުގެ ވީޑިއޯ ފުޓޭޖް އަޅުގަނޑު އަތުގަ އެބަހުރި. އަޅުގަނޑު މި އެސްޖީ ދަންނަވަން އޭތި މި ވަޓްސްއެޕް ގްރޫޕަށް ލާދެއްވަން. ބަލާލަން ފުރަތަމަ ތިބޭފުޅުން. މިހާވެސް ގޯސްކޮށް މިތާ ކަންތައް ހިނގާ ކަމަށް އަޅުގަނޑުމެން މި ތިބޭފުޅުންނަށް ހާމަކޮށްދެނީ. އެހެންވީމަ މިހާވެސް ގޯހެއް މިތާ ކަންތައް ހުރިލެއް. އޭތި ނައްތާލާފަ ހުރި ކަމުގެ ވީޑިއޯ ފުޓޭޖް އެބަހުރި. އެސްޖީ، އަޅުގަނޑު ކައުންސިލަރުން އެނގިވަޑައިގަންނަވަން ޖެހޭނެ މިތަނުގެ ޑޮކިއުމެންޓްސްތަކުގެ ބެލެހެއްޓުމާ، މިތަނުގެ ޑޮކިއުމެންޓްސް ނައްތާލުމާ، މިކަމަކީ މިތާ ހިނގާ ކަމެއް ކަމަށް އޮތީ ފެންނަ ހާމަވާ. އެހެންވީމަ އަޅުގަނޑު މި ދަންނަވަނީ މިތަނުގަ ހުރި އެއްޗެއް ނެތް އެއްޗެއް ނެތް އަޅުގަނޑު ބުނަމުން ދަނީ. އެހެންވެގެން މިއޮތީ ކްލިޕް ވީޑިއޯ ފުޓޭޖް އެބަހުރި. އަޅުގަނޑު ފުލުހަށް ފޮނުވާފަ ތަހުގީގު ކުރަން މިހާރު. ފުލުހަށާ އެލްޖީއޭ ފޮނުވާފަ ވާނެ. އެސްޖީ ކައުންސިލް ހިއްސާ ކޮށްދެއްވާ. އެބޭފުޅުން އެނގެން ޖެހޭނެ މިތަނުގަ ޑޮކިއުމެންޓްތައް ނައްތާލާ ކަންތައް ކުރާކަން މީހުން. އެސްޖީ ހިއްސާ ކޮށްދެއްވާ. އާދެ، އައިޓަމް ހައެކަށް މިދިޔައީ، އެއަށް މިދިޔައީ. އާދެ. މި އަޅުގަނޑު މިއޮތީ މައްސަލަ އަނެކަތަކަށް. އާދެ، އަޅުގަނޑު ރިޔާސަތު މިވެތަ އަޅުގަނޑު ބުނެވޭނެ ތާ ފުރަތަމަ ވެރިކަމުގެ ކުރިން ބުނަންވާ އެއްޗެއް ވެސް. އެސްޖީ އަނެކަތަކަށް ކޮށްދެއްވާ. މައްސަލަ ކުރިއަށް ގެންދެވޭތޯ ނޫންތޯ އަޅުގަނޑުމެން ނިންމޭނީ މި އަޅުގަނޑު ވާހަކަ. އެއީ މި މައްސަލައަކީ ތަހުގީގު ކުރަމުންދާ މައްސަލައެއް މިހާރު. އިނގޭތޯ؟ ތަހުގީގު ކުރަމުންދާ މައްސަލައަކަށް ވާތީވެ އަޅުގަނޑު އިތުރަށް މި ބަހުސްކޮށްފި ކަމަށް ވަންޏާ ތަހުގީގު ހުރަސްއެޅިދާނެ ކަމަށް އަޅުގަނޑަށް ފެނޭ. އެހެންވީމަ މި މައްސަލަ ބަހުސް ކުރުމަކީ އަޅުގަނޑު ފެންނަ ގޮތުގަ އެންމެ ރަނގަޅު ކަމެއް ކަމަށް ފެނޭ. އެހެންވީމަ އެސްޖީ މި އެއްޗެއް ވިދާޅުވޭ ފުރަތަމަ. މިއަށް އަޅުގަނޑު ބޭނުންވާނެ އިނގޭތޯ ވާހަކަ ދައްކަން. އަޅުގަނޑު އަތުގަ ވެސް ހެކި އެބަހުރި އެ ދުވަހު އެތަނުގަ ހިނގާދިޔަ ހުރިހާ ކަމެއްގެ މި ފުޓޭޖާ، އޯޑިއޯ ރިކޯޑިންއާ، އަދި އޭގެ ފަހުން އަޅުގަނޑަށް އެސްޖީ ގުޅުއްވާފަ ދެއްކެވި ވާހަކަޔާ، އެތަނުގަ އެ މުވައްޒަފު މި ބިމުގެ އެ ފޭކު ޑޮކިއުމެންޓް ބެކްޑޭޓުކޮށްފަ ހަވާލުކުރަން މަސައްކަތްކުރި ލިޔުމުގެ މި އެ މުވައްޒަފު ދައްކާފަ ހުރި ހުރިހާ ވާހަކަޔާ ހުރިހާ އެއްޗެއް އަޅުގަނޑު އަތުގަވެސް އެބަހުރި. އިނގޭތޯ؟ އެހެންވީމަ، ރައްޔިތުންނަށް އޮޅޭ ގޮތަށް މިތާގަ މޭޔަރު ވާހަކަ ދައްކަވާނެ ކަމެއް ނެތް. އަޅުގަނޑު ކައުންސިލަށް އެރޭ މި މަނޭ ބުރާސްފަތި ދުވަހު މިކަމެއް ހިނގި. އެހެންވީމަ ބުރާސްފަތި ދުވަހުގެ ރޭ އޮންނާނީ މި ރަސްމީކޮށް ޖަލްސާއަށް މި މައްސަލަ އެޖެންޑާ ކުރުމަށް އެދި ހުށަހަޅާފަ. އެހެންވީމަ، އަޅުގަނޑަށް ފުރުސަތު ނުދެއްވާ މިތާގަ ރައްޔިތުންނަށް އޮޅޭ ގޮތަށް ވާހަކަ ދައްކަވާނެ ކަމެއް ނެތް. އަޅުގަނޑަށް ފުރުސަތު ދެއްވާ ވާހަކަ ދައްކަވަން. މި ގޯސްކޮށް ކަމެއް ކުރައްވާ އުޅުއްވަނީ މޭޔަރު. އިނގޭތޯ؟ މި އަޅުގަނޑު އަތުގަ އޮތް އޯޑިއޯ ރިކޯޑިންގ ވެސް މި އެ މުވައްޒަފު ދެއްކެވި ވާހަކައިގަ މޭޔަރުގެ ނަން ވިދާޅުވަނީ. އިނގޭތޯ؟ އެހެންވީމަ އަޅުގަނޑަށް ދައްކާށޭ، ދެއްވާށޭ ފުރުސަތު ވާހަކަ ދައްކަން. އިނގޭތޯ؟ ދެއްވާ ވާހަކަ ދައްކަން. މިތާގަ ކެމްޕޭން ކުރަން، މިތާގަ ޓިކްޓޮކް ހަދަން، މިތަނުގަ ބޭނުން އެއްޗެއް ވިދާޅުވެފަ އެހެނެއް އެކަމެއް ނުކުރެއްވޭނެ. އަޅުގަނޑަށް ދެއްވާ ފުރުސަތު ވާހަކަ ދައްކަން. އެސްޖީގެ ވާހަކައިން ވެސް މި އެސްޖީ އެދުވަހު އަޅުގަނޑަށް އޭގެ ފަހުން މި ދެފަހަރު މަތިން ފޯނު ކުރައްވާފަ ދެއްކެވި ވާހަކައިން ވެސް މި އެނގޭ މީގަ ކަން ހިނގާފަ އޮތް ގޮތް. އިނގޭތޯ؟ ޑޮކިއުމެންޓްތައް މޭޔަރު ފޮރުއްވަން އުޅުއްވާ ކަމަށް މި ހުރިހާ އެއްޗެއް މި އެސްޖީގެ ވާހަކައިން ވެސް ސާބިތުވޭ. އިނގޭތޯ؟ އަޅުގަނޑަށް ދެއްވާށޭ ފުރުސަތު ހުށައެޅިފައި މައްސަލައެއް ވާހަކަ ދައްކަން. މަޑުކުރައްވާ ނަހުލާ، އެސްޖީ އެއްޗެއް ވިދާޅުވަން ޖެހޭ މަތި ވަރަށް ބޮޑު ތުހުމަތުތަކެއް ތި ކުރަނީ. އަޅުގަނޑުމެން އަޅުގަނޑު ނޫންތޯ ތުހުމަތު މިއަދު ތި ކުރައްވަނީ. މިތާ އެބަހުއްޓޭ އެއްޗެއް ނައްޓާލާ. މިތާނުގަ އެ ފުޓޭޖެއް ހުރިއްޔާމު، މިތަނުގަ ފުޓޭޖެއް ހުރިއްޔާމު ފެންނާނީ އެ މުވައްޒަފު މި ބުރާސްފަތި ދުވަހު ބޯ ވާރޭގަނޑު ތެރޭގަ ބިމެއް ހަވާލު ކުރަން އެދި ގުޅައިގެން އޮފީހަށް ގެނައި މަންޒަރާ، އޮފީހަށް އަޅުގަނޑު އައީ މި ވިލިމާލޭގެ މި ޕްރޮޖެކްޓަކަށް ވާތީ، މި އެ ޕްރޮޖެކްޓު ހަވާލު ވާ ފަރާތުގެ ފަރާތަށް ބިން ހަވާލު ކުރުމަށް އެދި ކައުންސިލުން ބުރާސްފަތި ދުވަހު ގުޅައިގެން އެމީހާގެ އެދުމުގެ މަތިން އަޅުގަނޑު އެމީހާއެކީގަ އައި. އިނގޭތޯ؟ މި މަޑުކުރައްވާ، މޭޔަރު މަޑުކުރައްވާ، މޭޔަރު މަޑުކުރައްވާ. ފުރުސަތު ދޭން މުޅިން. މޭޔަރު މަޑުކުރައްވާ. ރަސްމީކޮށް ފުރުސަތު ދޭން މުޅިން ތިބޭފުޅާ ވާހަކަ ދައްކަން. މިހާރު މި ވާހަކަ ދައްކަން ބޭނުންފުޅު ވާހަކަ ދައްކަން ކުރިއަށް ގެންދަވާ. އަޅުގަނޑުމެން އެސްޖީ އެ ޖަވާބު ދެއްވާ. މައްސަލައެއް އަޅުގަނޑު ވާހަކަ ދައްކަން ފުރުސަތު ދެއްވާފަ އެސްޖީއަށް ވެސް އަދި މޭޔަރަށް ވެސް މިކަމުގަ ވާހަކަ ދެއްކެވޭނެ. ރިޔާސަތުގަ އިންނަވައިގެން ބޭނުން ގޮތަކަށް މޭޔަރަކަށް މިކަމެއް ނުކުރެއްވޭނެ. ހަގީގަތުގަ ރިޔާސަތުގަ އިންނަ މީހާއަކީ މިތަނުގަ ހިނގަމުންދާ ބަހުސްގަ ބައިވެރިވެވޭނެ ބޭފުޅެއް ނޫން. ހުށައެޅިފަ މައްސަލަ ހުށައަޅުއްވަން ޖެހޭނީ. މިތަނުގަ ކައުންސިލަރަކު އެއްޗެއް ވިދާޅުވީމަ އެއަށް ޖަވާބު ދެއްވާފަ. މި އިޝާން ވާހަކަ ދެއްކެވީމަ އެއަށް ޖަވާބު ދެއްވާފަ. މި ޑެޕިއުޓީ ވާހަކަ ދެއްކެވީމަ އެއަށް ޖަވާބު. ކީއްތޯ ތި ކުރައްވަނީ؟ ކީއްތޯ ތި ކުރައްވަނީ؟ ތިބޭފުޅާއަށް ވެސް މި ލިބޭނެ ވަގުތު އިނގޭތޯ ޖަވާބު ދޭން. އެކަމަކު މި ހަމަ ކައުންސިލަރަކު އެއްޗެއް ވިދާޅުވީމަ އެއަށް ޖަވާބު ދޭން މިތަނުގަ ވަގުތު ނަގާލަން. އެހެންތޯ ތި ކުރައްވާ ކަމަކީ؟ ކެމްޕޭނަށް ފުޓޭޖް ހޯއްދަވަން ނޫންތޯ މަސައްކަތް ތި ކުރައްވަނީ؟ އެހެންވީމަ މިތަނުގަ މި ރަނގަޅަށް އުސޫލުން ކޮށްފަ ހުރި ކަންތައްތައް އެއީ އުސޫލުން ބޭރުން ކޮށްފަ ހުރި ކަންތައްތަކެއް ކަމަށް ދައްކަން މަސައްކަތް ކުރައްވާ އެ ވާހަކަ ދައްކަވާ ބޭފުޅެއް ތީ މިތަނުގަ އިންނަވައިގެން. ކުރިއަށް ގެންދަވާ. މިހާރު ފުރުސަތު ދީފައި ނުދޯ. ކުރިއަށް ގެންދަވާ. އަޅުގަނޑުމެން އެއަށްފަހު މި އެސްޖީ ތިޔަ ޖަވާބު ދޭން. އެސްޖީއާ ތިބޭފުޅާތަ ތިބޭނީ އެސްޖީ ޖަވާބު ދޭން. އެސްޖީގެ މައްސަލައެއް ނޫނޭ މީކީއެއް. އެސްޖީގެ މައްސަލައެއް ނޫނޭ މީކީއެއް. އެނގިވަޑައި ނުގަންނަވާތޯ އެސްޖީގެ މައްސަލައެއް ނޫންކަމެއް މީކީއެއް. މައްސަލަ ކުރި، ހުށަހަޅާ، މައްސަލަ ހުށަހަޅާ. ބޭފުޅެއް ބަހުސް ނުކުރައްވާ. ޝުކުރިއްޔާ ވަރަށް ބޮޑަށް. މާލެ ސިޓީ ކައުންސިލުން 20 ނޮވެމްބަރު، މި 20 ނޮވެމްބަރުގަ ގެޒެޓް ކުރެވުނު މާލެ ސިޓީގެ ބިންތަކުގެ ލިސްޓުގަ ވިލިމާލޭގެ ނުވަ ޕްރޮޖެކްޓެއްގެ ތެރެއިން ހަ ޕްރޮޖެކްޓެއް އުނިކޮށްފަ ލިސްޓު އާއްމުކޮށްފައިވާ ވާހަކަ މިދިޔަ ބުދަ ދުވަހުގެ ކައުންސިލްގެ ރަސްމީ އާއްމު ޖަލްސާގަ އަޅުގަނޑު ފާހަގަކޮށްފަ ވާނެ. ހުރިހާ ބޭފުޅުންނަށް އެކަން އެނގިވަޑައިގަންނަވާނެ. ވިލިމާލޭގަ ކޮމާޝަލް ބިލްޑިންއެއް އެޅުމަށް، ފުޓްސަލް ދަނޑެއް އެޅުމަށް، ވޮލީ ކޯޓެއް އެޅުމަށް، ބާސްކެޓް ކޯޓެއް އެޅުމަށް، ހޭންޑްބޯލް ކޯޓެއް އެޅުމަށް، އައުޓްޑޯ ޖިމެއް އެޅުމަށް، އަދި ކަނބަލުންގެ މާރުކޭޓެއް އެޅުމަށް، އަދި އައުޓްޑޯ ފުޑް ކިއޮސްކް އެޅުމަށް، އަދި ޒަމާނީ ފެންވަރުގެ ކުޑަކުދިންގެ ޕާކެއް އެޅުމަށް. މި ޕްރޮޖެކްޓްތަކަކީ މި ކައުންސިލްގަ ފްލޯއަށް ގެނެވިގެން، އިއުލާން ކުރެވިގެން، ބިޑު ކުރެވިގެން، އެކި ފަރާތްތަކާ އެއްބަސްވުން ހެދިފަވާ މި ޕްރޮޖެކްޓްތަކެއްކަން އަޅުގަނޑު އެދުވަހުގެ ޖަލްސާގަ ވެސް ފާހަގަކޮށްފަވާނެ. އިއުލާނު ނަންބަރުތަކާ، ތާރީހުތަކާ، އެގްރިމެންޓް ނަންބަރުތަކަށް ދަންދެން އަޅުގަނޑު އެދުވަހުގެ ޖަލްސާގަ ފާހަގަކޮށްފަވާނެ. ވިލިމާލޭގެ ގިނަ ޕްރޮޖެކްޓްތަކެއް 20 ނޮވެމްބަރުގަ ކައުންސިލުން ގެޒެޓް ކުރި ލިސްޓުގަ ނެތްވާހަކަ މިދިޔަ ބުދަދުވަހުގެ ކައުންސިލް ޖަލްސާގަ އަޅުގަނޑު ދެއްކުމުން އަނެއް ދުވަހު، ބުރާސްފަތި ދުވަހު ބޯކޮށް ވާރޭ ވެހިވެހި އޮއްވާ، ކައުންސިލުން ވަނީ އެތަނުން އައުޓްޑޯ ޖިމް އެޅުމަށް އެގްރިމެންޓް ކުރެވިފައިވާ މެރީ ޖޫގޯ އެ ކުންފުންޏަށް ގުޅާ ބިން ހަވާލު ކުރުމަށް ކައުންސިލަށް އައުމަށް އަންގާ ކައުންސިލްގެ އިދާރާއަށް ހާޒިރުކޮށްފަ. ވިލިމާލޭގެ މި ނުވަ ޕްރޮޖެކްޓަކީ ސްޓްރެޓެޖިކް އެކްޝަން ޕްލޭންގަ ހިމަނާ ކައުންސިލް ފްލޯއަށް ގެނެސް އަޅުގަނޑުވެސް ގިނަ މަސައްކަތްތަކެއް ކޮށްފަ ހުރި ޕްރޮޖެކްޓްތަކަކަށް ވާތީ، މެރީ ޖޫގޯ ކުންފުނިން އެ ފަރާތާއެކު ކައުންސިލް އިދާރާއަށް ގޮސްދިނުމަށް އެދުމުން އެ ފަރާތާއެކު އަޅުގަނޑު ކައުންސިލް އިދާރާއަށް ހާޒިރުވެފަ ވާނެ އެބޭފުޅުންނާއެކީގަ. ރައީސް މުއިއްޒުގެ މޭޔަރު ކަމުގަ ނިންމާފައިވާ ވިލިމާލޭގެ މި ނުވަ ޕްރޮޖެކްޓް ހިންގުމަށް އަޅުގަނޑު ވަރަށް ބޭނުންވޭ. ހަމައެކަނި ރައީސް މުއިއްޒުގެ މޭޔަރުކަމުގަ މި ނިންމަވާފަ ހުރި މަސައްކަތް މި އެކަންޏެއް ނޫން، އެ އަޅުގަނޑުގެ ވެސް ވަރަށް ބުރަ މަސައްކަތް އެއީ. އެހެންވީމަ، މިދިޔަ ބުދަދުވަހުގެ ކައުންސިލް ޖަލްސާގަ ވިލިމާލޭގެ ގިނަ ޕްރޮޖެކްޓްތަކެއް ލިސްޓުގަ ނެތްވާހަކަ އަޅުގަނޑު ދެންނެވުމުން، މާލެ ސިޓީ ކައުންސިލްގެ މޭޔަރު އަންގަވައިގެން ކަމަށް ވިދާޅުވެ، ބުރާސްފަތި ދުވަހު ބޯކޮށް ވާރޭ ވެހިވެހި އޮއްވާ ކައުންސިލް އިދާރާއަށް ހާޒިރުކޮށްގެން، ބެކްޑޭޓުކޮށް، ހަމަސް ދުވަހުގެ ކުރީގެ ތާރީހެއް ޖަހާފައި ބިން ހަވާލު ކުރާ ލިޔުން، ތިބޭފުޅުންނަށް ފެނިވަޑައިގަންނަވާނެ ގްރޫޕަށް ލާފަ އޮންނާނެ ބިން ހަވާލު ކުރާ ލިޔުން މި ނަމުގަ އޮތް ލިޔުމެއް އޮޅުވާލައިގެން މެރީ ޖޫގޯއާ ހަވާލު ކުރުމަށް ވަނީ މަސައްކަތްކޮށްފަ. މި ލިޔުމުގަ އޮތީ 1 ޖޫން 2025 މި ތާރީހު ޖަހާފަ. އެސްޖީ މުހައިމިންގެ މަގާމު ވެސް އޮތީ ކުރީގެ މަގާމު ކަމަށް މި ޖަހާފަ، ސޮއިވެސް ކުރައްވާފަ އޮތީ. މެރީ ޖޫގޯގެ ވެރިފަރާތް ލައްވާ ބިން ހަވާލު ކުރާ ލިޔުން ނަމުގަ އޮތް ލިޔުމެއްގަ އޮޅުވާލައިގެން ބުރާސްފަތި ދުވަހު ސޮއެ ކުރުވާ ފިންގަ ޕްރިންޓް ވެސް ޖެހި. ތި ވިދާޅުވާ ވީޑިއޯ ފުޓޭޖުން ފެންނާނީ އެ މަންޒަރު. އިނގޭތޯ؟ އެ ލިޔުމުގެ ތާރީހު އަޅުގަނޑަށް ފެނުނީމަ ހަމަ އެވަގުތު ބިން ހަވާލު ކުރާ ލިޔުން އެ ނަމުގަ އޮތް އޮޅުވާލައިގެން އެ ސޮއެ ކުރުވި ފިންގަ ޕްރިންޓު ޖެހި ލިޔުން އަޅުގަނޑު ވާނީ އިރާލާފަ. އިނގޭތޯ؟ އެ ލިޔުން އޭގަ އޮތީ 6 މަސް ދުވަހުގެ ކުރީގެ ތާރީހެއް ޖަހާފަ. އޮޅުވާލައިގެން އެގްރިމަންޓް ބާތިލްވާނެ ބިން ހަވާލުކުރާ ލިޔުން ނަމުގަ އޮތް ލިޔުމެއްގަ ސޮއެކުރުވާ ފިންގަ ޕްރިންޓް ޖެހުމުން އެ ލިޔުން ކައުންސިލްގަ އެހިސާބުން ނުބޭއްވޭނެ ގޯސް ލިޔުމަކަށް ވާއިރުގަ، އެ ދުވަހު އެތަނުގަ ހިނގާދިޔަ ހުރިހާ ކަމެއްގެ ހެކި ކައުންސިލްގެ އެ މުވައްޒަފު ކަންތައް ކުރި ގޮތާ ދެއްކި ވާހަކަތަކާ އަޅުގަނޑު އަތުގަ އެބަހުރި. އިނގޭތަ؟ އަޅުގަނޑު އަތުގަ އޯޑިއޯއާ ހުރިހާ އެއްޗެއް އެބަހުރި. އަދި މި މައްސަލަ ކައުންސިލަށް އަޅުގަނޑު ރަސްމީކޮށް ބުރާސްފަތި ދުވަހު ހުށައެޅުމުން އެސްޖީ މުހައިމިން އަޅުގަނޑަށް މިކަމުގަ ދެފަހަރު މަތިން ފޯނުން ގުޅުއްވާފަ ވާހަކަ ދައްކަވާފަ ވޭ މި މައްސަލާގަ. މި ބިން ހަވާލުކުރާ ލިސްޓުގަ މި މުގްސިތު ފޮނުވާފަ އޮތް މި ލިސްޓުގަ ވެސް މެރީ ޖޫގޯ ހިމެނޭ ކަމަށް ކީއްވެގެން ކަމެއް މި ލިސްޓުގަ ނެތީ މި އެގޮތަށް ވާހަކަ ދެއްކެވި. އިނގޭތޯ؟ މީ ހަމަ ރަނގަޅަށް އޮތް ކަމެކޭ ވިދާޅުވީ ވެސް. އެހެންވީމަ އެ ހުރިހާ ވާހަކަތަކެއް އެސްޖީ ވިދާޅުވި. މިކަމުގެ ހެކި ވެސް އަޅުގަނޑު އަތުގަ އެބަހުރި. އިނގޭތޯ؟ ފެންނަން އޮތް ހަގީގަތަކީ މި ހުރިހާ ކަމެއްގަ ފެންނަން އޮތް ހަގީގަތަކީ ސިޓީ ކައުންސިލުން ބެކްޑޭޓުކޮށް މީގެ 6 މަސް ދުވަހުގެ ކުރީގެ ތާރީހެއް ޖަހާ މަކަރާ ހީލަތުން ނުބައި ލިޔުމެއްގަ ސޮއެކުރުވާ ފިންގަ ޕްރިންޓް ޖެހިކަން މީހަކު ގެނެސްގެން. އަޅުގަނޑުގެ ސަބަބުން އެ ލިޔުން ކައުންސިލްގެ އަތުނުޖެހުނަސް، ސިޓީ ކައުންސިލުން ވަނީ ގޯސް ލިޔުމުގަ މެރީ ޖޫގޯ ލައްވާ ސޮއެކުރުވާ ފިންގަ ޕްރިންޓް ޖައްސުވާފަ. މޭޔަރުގެ މި މަކަރުވެރި ރޭވުން ހަގީގަތުގަ ކާމިޔާބު ވިނަމަ، އައުޓްޑޯ ޖިމް އެޅުމަށް އެގްރިމެންޓްގަ ބުނާ 6 މަސް އެއީ ޑިސެމްބަރު 1ަކަށް ފާއިތުވާނެ. އެގްރިމެންޓް ބުނާ ގޮތުން ވިއްޔާ އައުޓްޑޯ ޖިމް އަޅަން ޖެހެނީ 6 މަސް ތެރޭގަ. އިނގޭތޯ؟ އެހެންވީމަ، މި ޖޫން 1ގެ ތާރީހުގަ ބެކްޑޭޓުކޮށް 6 މަސް ކުރީގެ ތާރީހުގަ އެ ލިޔުމެއްގަ ސޮއެކޮށްފަ، އެ ލިޔުން ފިންގަ ޕްރިންޓް ޖަހާފަ ކައުންސިލުން ހަވާލުކޮށްފަ އޭނަ އެ ދުވަހު ދިޔަ ނަމަ، ޑިސެމްބަރު 1ަކަށް އޮންނާނީ އޭނަގެ އެގްރިމެންޓް ބާތިލް ކުރާނެ ފުރުސަތު ކައުންސިލަށް ލިބިފަ. އިނގޭތޯ؟ 6 މަސް ތެރޭގަ އަޅަން ޖެހެނީ. އެހެންވީމަ، މި އެފަރާތަށް އޮޅުވާލައިގެން މި އެގްރިމެންޓް ބާތިލް ކުރުމުގެ ބާރު ކައުންސިލަށް ލިބިގެން ދާނެ. އެ ލިޔުން އެދުވަހު ފިންގަ ޕްރިންޓް ޖަހާފަ ސޮއެކޮށްފަ އޮތް ލިޔުން މި 1 ޖޫންގަ އޮތް ލިޔުން އޭނަ ދީފަ ދިޔަނަމަ. އިނގޭތޯ؟ އޮޅުވާލައިގެން އޭނަ ލައްވާ ސޮއެކުރުވި. މޭޔަރުގެ އެންގުމަށް ސިޓީ ކައުންސިލުން މަސައްކަތް ކޮށްފަވަނީ އެފަރާތަށް އޮޅުވާލައިގެން އެގްރިމެންޓް ބާތިލް ކުރަން ކަން. އެ ހާލަތު ގެނައުމަށް ކަން އެދުވަހު ކަންކުރި ގޮތުން ވަރަށް ރަނގަޅަށް ހާމަވޭ. ސިޓީ ކައުންސިލުން ބުރާސްފަތި ދުވަހު ހަވާލުކުރަން އުޅުނު ލިޔުމާއެކު ބިން ހަވާލު ކުރުމަށް ބިއުރޯއިން އެސްޖީ މުހައިމިން ސޮއެކޮށް ފޮނުވާފައިވާ މެމޯގެ ކޮޕީއަކާ އަދި އައުޓްޑޯ ޖިމް އެގްރިމަންޓްތަކުގެ ކޮޕީއާ ބިމާ ބެހޭ ޗާޓްތަކުގެ ކޮޕީތައް ވެސް އެ ދުވަހު އެ މި ލޭންޑް ސެކްޝަންގެ އެ މުވައްޒަފު ގެންނެވިއިރުގަ ގެންނެވި އެ ހުރިހާ އެއްޗެއް. އެ ހުރިހާ އެއްޗެއް އެ ދުވަހު މި ފޮޓޯ ނަގާލާފަ އެ ވަގުތު މި އެސްޖީއަށް އަޅުގަނޑު ފޮނުވި ފޮޓޯ ވެސް އެ ވަގުތު އަޅުގަނޑު އަތުގަ އެ ހުރިހާ އެއްޗިތައް ވެސް އެބަ ހުރި. އަދި މަކަރުން ހަވާލުކުރަން އުޅުނު ލިޔުމާއެކު ހުރިހާ ލިޔުމެއް އެޓޭޗުކޮށްފަ އޮތުމުން، އެގްރިމަންޓްތަކުގެ ކޮޕީތަކާ ހުރިހާ އެއްޗެއް މޭޔަރު އެކި ފަހަރު މަތިން މި ވިދާޅުވަނީ ނެތޭ ނެތޭ. އޭ ކުރީ ޖަލްސާގަ ވިދާޅުވި ނެތޭ ނެތޭ. ނަހުލާ ކޮން ވާހަކައެއްހޭ ތި ދައްކަނީ؟ ނެތީމައޭ ނެތީމައޭ މީ ނެތް އެއްޗިހި ނުހިމަނާ ލިސްޓެއް އޮތީ. މިކަމުން އެކަނިވެސް އެބަ ހާމަވޭ މި ލިޔުންތައް ހުރިކަން، އެގްރިމެންޓްތަކުގެ ކޮޕީތައް މިތަނުގަ ހުރިކަން. އެހެންވީމަ އެ މެމޯއާ އެކީގަ ވެސް އެގްރިމެންޓުގެ ކޮޕީ ވެސް އޮތް އެ ދުވަހު ވެސް. މި ހުރިހާ އެއްޗެހި ހުރި. އަޅުގަނޑު ހުރިހާ އެއްޗެހި އެވަގުތު ވީޑިއޯ ވެސް ކުރި. ކޮށްފަ އެސްޖީއަށް ފޮނުވި. ފޮޓޯތައް ވެސް ފޮނުވި އެވަގުތު. އިނގޭތަ؟ އެހެން ނަމަވެސް، މިދިޔަ ބުދަ ދުވަހުގެ ޖަލްސާގަ މޭޔަރު އާދަމް އާޒިމް ވިދާޅުވި، އިއުލާން ކުރެވުނު ލިސްޓުގަ ހިމެނިފަ ވަނީ ސިޓީ ކައުންސިލްގަ ފެންނަން ހުރި ޑޮކިއުމަންޓްތަކެއް. އިނގޭތޯ؟ ކަނޑައެޅިގެން ދޮގު ހައްދަވާ، އިތުރުފުޅު ހައްދަވާފަ ވަނީ. މީގެން ވެސް އެނގޭ މި ލިޔުންތައް ހުރީމަ، ކައުންސިލް އިދާރާގަ މީގެ ކޮޕީތައް ހުރީމަ އެނގޭ މި ހުރިހާ އެއްޗެހި ހުރިކަން. ކަނޑައެޅިގެން އެބަ އެނގޭ ބޭނުން ނޫން ފަރާތްތަކަކަށް، މޭޔަރު ބޭނުންފުޅު ނުވާ ފަރާތްތަކެއްގެ ނަންތައް މި ގެޒެޓް ކުރެވުނު ލިސްޓުން އުނިކުރިކަން އެބަ އެނގޭ ކަނޑައެޅިގެން މީގެން. މޭޔަރު ބޭނުން ނުވާ ގޮތަކަށް ކަންތައްތައް މި ކުރައްވަން ވެގެން. އެގްރިމަންޓްތައް ފޮރުވައިގެން ނެތޭ ނެތޭ ކިޔަނީކަން ވެސް ވަރަށް ރަނގަޅަށް ސާބިތުވޭ މި ހުރިހާ ކަމަކުން. ވިލިމާލޭގެ ނުވަ ޕްރޮޖެކްޓެއްގެ ތެރެއިން ތިން ޕްރޮޖެކްޓެއް މި 20ގަ މި ގެޒެޓް ކުރި ލިސްޓުގަ އޮތީ. އަނެއް ހަ ޕްރޮޖެކްޓު ލިސްޓަށް ނާރުވާ. އެ ވާހަކަތައް އަޅުގަނޑު މިދިޔަ ހަފްތާގަ ދެއްކި. މޭޔަރުގެ ކޮއްކޮއަށް އެކަނި ބިން ހަވާލުކޮށްފަ އޮތީ މިއަހަރު. އެއީ ލިސްޓަށްވެސް އަރާފަ އޮތް ޕްރޮޖެކްޓެއް ނޫން. އިނގޭތޯ؟ މި ޕްރޮޖެކްޓުގެ ވާހަކަ ނުވެސް ނެތް މި އަނެއް ލިސްޓުގަ. އިނގޭތޯ؟ މި ބިން ހަވާލުކޮށްފަ ވަނީ މި އަހަރު މޭޔަރުގެ ކޮއްކޮ ވީމަ. ވިލިމާލޭގެ އެހެން ޕްރޮޖެކްޓްތަކަށް މި ރައީސް މުއިއްޒުގެ މޭޔަރުކަމުގަ ރަނގަޅަށް މިތާ ކުރައްވާފަ ހުރި ކަންކަމުގެ ބިންތައް ހަވާލު ނުކޮށް ހިފަހައްޓައިގެން އެމީހުންނަށް ޖެއްސުން ކުރުމުގަ މޭޔަރު ތި އުޅުއްވަނީ. މި ޕްރޮޖެކްޓްތައް ކުރިއަށް ދިޔަ ނުދީ 2 އަހަރު ދުއްވާލާފަ މި ވަނީ މޭޔަރު. 2 އަހަރު ނަގާ ނުލާ ޕްރޮޖެކްޓްތައް ނުހުއްޓުވާ ހަވާލުކުރެވިފަ ހުރި ނަމަ، ވިލިމާލޭގެ ރައްޔިތުންނަށް މި ޕްރޮޖެކްޓްތަކުގެ މަންފާ ކުރާނެތާ މިހާރު ކިތަންމެ ދުވަހެއް. ވިލިމާލޭގެ ރައްޔިތުން ވިސްނަން ޖެހޭ މިވަރު ވީމަ، ދެވަނަ ދައުރަކަށް ވޯޓާ ހިސާބަށް އަންނަން ފެށީމާ، މިކަހަލަ މީހަކަށް ވޯޓު ދޭނީތޯ ނުވަތަ ނޫންތޯ ހާސް ފަހަރު ވިސްނަން ޖެހޭ. ނުވަ ޕްރޮޖެކްޓް އޮތްއިރު، ހަ ޕްރޮޖެކްޓު ލިސްޓަކު ނެތް. އޭގެ ތެރެއިން ބިން ވެސް ހަވާލުކޮށްގެން މިއުޅެނީ ކޮއްކޮޔަށް. އެވެސް ބިޑު ނުކުރާ ފަރާތަކަށް. އިނގޭތޯ؟ މިއަހަރު ހަވާލުކުރީ. ކާކުތޯ މޭޔަރުކަމުގަ ހުންނެވީ މިއަހަރު؟ މިއަހަރު ހަވާލުކޮށްފަ ވަނީ، ބިން ހަވާލުކޮށްފަ ވަނީ، އެތަނުގެ ބިއްގަނޑު ޖަހަން އެބޭފުޅާ އެބަ އުޅުއްވާ. އިނގޭތޯ؟ މިހާވަރު ވާއިރުގަ ރައްޔިތުންނަށް އޮޅުވާލަން މިއުޅޭ މަސައްކަތް މި ކުރައްވަނީ، ރައީސް މުއިއްޒު މިތަނުގަ މޭޔަރުކަމުގަ ހުންނެވިއިރުގަ ކުރައްވާފަ ހުރި، ރަނގަޅަށް ކުރައްވާފަ ހުރި ކަންތައްތައް ގޯސްކޮށްނޭ ވިދާޅުވެގެން މިތަނުގަ ރައްޔިތުންނަށް އޮޅުވާލަން މިތަނުގަ ކެމްޕޭން ކުރައްވަން މަސައްކަތް ކުރައްވާނެ ކަމެއް ނެތް. އިނގޭތޯ؟ މިތަނުގަ ހަގީގަތުގަ ޕޮލިހަށް މައްސަލައެއް ހުށަހަޅަންޏާ، ހުށަހަޅަން ޖެހޭނީ ނުހައްގުން ބިޑު ނުކުރާ ފަރާތަށް ބިޑު އެވޯޑު މި ބިން ހަވާލުކޮށްގެން ހުރި ފަރާތުގެ ނަން ހުށަހަޅަން ޖެހޭނީ ޕޮލިހަށް. އިނގޭތޯ؟ މައްސަލަ ހުށަހަޅަން ޖެހޭނީ ޕޮލިހަށް ހުށަހަޅަން ޖެހޭނީ. މިތަނުގަ މި އޮޅުވާލައިގެން މަކަރާ ހީލަތުން ބެކްޑޭޓުކޮށް މީހެއްގެ އެގްރިމެންޓް ބާތިލް ކުރަން އުޅުނީ މިތަނުގަ ހަމަ ކަނޑައެޅިގެން އެނގޭނެ މިތަނުގެ އެގްރިމެންޓް އޮތްކަން. ހަމަސް ތެރޭގަ އައުޓްޑޯ ޖިމް އަޅަން ޖެހޭ އިރުގަ މި ޑިސެމްބަރު 1ކަށް މުއްދަތު ހަމަވާ ގޮތަށް، ހަމަސް ތެރޭގަ މުއްދަތު ހަމަވާ ގޮތަށް ބެކްޑޭޓުކޮށް އެއްޗެއްގަ ސޮއި ކުރުވާއިރުގަ މިތަނުގަ މޭޔަރަށް ރަނގަޅަށް އެނގިވަޑައިގަންނަވާނެ އޭނަގެ އެގްރިމެންޓް ބާތިލުވާނެ ކަން. އެހެންވީމަ، މި މައްސަލާގަ މޭޔަރުގެ މައްސަލަ ހުށަހަޅަން ޖެހޭނީ ޕޮލިހަށް. މިތަނުގަ އެހެން މީހެއްގެ މައްސަލައެއް ނޫން ހުށަހަޅަން ޖެހޭނީ. މުވައްޒަފުން ވެސް މިތަނުގަ ކަންތައް ކުރާނީ މޭޔަރު އެންގެވީމަ. މޭޔަރު އަންގަވާ ގޮތަކަށް މިތަނުގެ އިދާރީ މުވައްޒަފުން ކަންތައް ކުރައްވަނީ. އެހެންވީމަ، މި މޭޔަރު އުޅުއްވާނެ ކަމެއް ނެތް މި މީސްމީހުންގެ ބޮލަށް މައްސަލަ ކަނޑާލާ. އިނގޭތޯ؟ މޭޔަރު މި ކަންތައްތައް ކުރައްވަނީ ރައްޔިތުންނަށް އޮޅޭ ގޮތަށް، ގާނޫނާ ގަވާއިދާ ޚިލާފަށް ކަންތައްތައް ކުރައްވާ މޭޔަރު. މޭޔަރަކީ މާ ރީތިކޮށް މި އަނގަ ފުޅާކޮށްފަ ވިދާޅުވާނެ ކަމެއް ނެތް ތިމަންނަ މި ރަނގަޅަށޭ ކަންތައްތައް ކުރައްވަނީކީ. ރަނގަޅަކަށް ނޫން ކަންތައްތައް ކުރައްވަނީކީ. މާ ރީތިކޮށް މިތާ ޖަލްސާގަ ވާހަކަ ދައްކަވާފަ އެތަންކޮޅު ނަގައިގެން ޓިކްޓޮކް ހެއްދެވިޔަކަސް މިކަމެއް ނުނިމޭނެ. އިނގޭތޯ؟ ރަނގަޅަށް ކަންތައްތައް ކުރައްވާ، ރަނގަޅަށް އުސޫލުގެ ތެރެއިން ދީފަ ހުރި މި ޕްރޮޖެކްޓްތައް މިތާގަ ހުންނާނީ، މިތަނުގެ ކައުންސިލް ސޮއި ގެނެސްގެން މިތަނުގެ ކަންތައްތައް ކޮށްފަ ހުންނާނީ. އެ ރަނގަޅަށް ހުރި ކަންތައްތައް ބިންތައް ހަވާލު ކުރިޔަ ނުދީ، މި ޖެއްސުންކޮށް ހިފަހައްޓައިގެން މޭޔަރު އުޅުއްވާނެ ކަމެއް ނެތް. ރަނގަޅަށް އެކަންކަން ހަވާލުކޮށްފަ، މިތަނުގަ މި ރައީސް މުއިއްޒު ހުންނެވިއިރުގަ، މޭޔަރުކަމުގަ ހުންނެވިއިރުގަ މިތަނުގަ ރަނގަޅަށް ކޮށްފަ ހުރި ކަންތައްތައް ހުންނާނީ. ނިންމުންތަކާ އެއްޗެހި ނިންމައިގެން ރަނގަޅަށް ކަން ކޮށްފަ ހުންނާނީ. މޭޔަރު އެ ނިންމުންތައް ތަންފީޒުކޮށްދެއްވާ. ގޯސްކޮށް މިތަނުގަ ކަންތައްތައް ކުރައްވާފަ އެހެން މީހުންގެ ބޮލުގަ ދޮގު ބަދުނާމް އަޅުއްވާނެ ކަމެއް ނެތް. ޝުކުރިއްޔާ. ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ، ނަހުލާ. ދެން ވަރަށް ގިނަ ދޮގުތައް ހަދާފި މިތާ އިންނަވައިގެން. އެހެންވީމަ އެ ވާހަކަ ހަމަ ރައްޔިތުންނަށް ހާމަކޮށްލަދޭން ބޭނުންވޭ. ހަމަ ކަނޑައެޅިގެން ބޮޑެތި ދޮގުތައް. މީ ރަސްމީ އިދާރާއެއް. ރަސްމީ އިދާރާއެއްގަ މި ރަސްމީކޮށް ލިޔެކިޔުމުން އަންގާނެ މޭޔަރު އަންގަންވާ އެއްޗެއް ރަސްމީ މުވައްޒަފުންނަށް. އަޅުގަނޑަކީ އަނގަބަހުން އެއްވެސް ކަމެއް ކުރާ މީހެއް ނޫން. އަނގަބަހުން އަޅުގަނޑު ނުކުރާނެ. އަޅުގަނޑަކީ އަލަށް މިތަނަށް އައިސް އުޅޭ މީހެއް ނޫން. 25، 30 އަހަރު ތަޖުރިބާއަކާ އައިސް އުޅޭ މީހެއް. އެހެންވީމަ އަޅުގަނޑަކީ ޓްރާންސްޕޭރެންޓްކޮށް ލިޔެކިޔުމުން އަންގަންވާ އެއްޗެއް އަޅުގަނޑު އަންގާނީ. އަޅުގަނޑު ނުބުނާނެ އެއްވެސް މުވައްޒަފަކަށް އަނގަބަހުން ކަމެއް ކުރާ. އެހެންވީމަ އެއްވެސް މުވައްޒަފަކަށް އަޅުގަނޑު އެއްވެސް ބިމެއް ހަވާލުކުރަން އަންގާފަ އޮތިއްޔާ އެ ލިޔުމެއް މި އެ މުވައްޒަފަކު ހާމަކޮށްދެއްވަންވީ، މިތާ އިދާރާ ހާމަކޮށްދެއްވަންވީ، އެސްޖީ ހާމަކޮށްދެއްވަންވީ. ހަމަ އަޅުގަނޑަކީ ވަރަށް ޓްރާންސްޕޭރެންޓް ކަންތައްތައް މިހާތަނަށް ކޮށްފަ ހުރީ. އިރާދަކުރެއްވިއްޔާ އަޅުގަނޑު ފަރާތުން ފެންނަ އެ ޓްރާންސްޕޭރެންސީ އަދި އިދާރާ ހިންގުމުގެ ގާނޫނާ ގަވާއިދުތަކުގެ ތެރެއިން ގޮތަކަށް އަޅުގަނޑު އަމަލެއް ނުކުރާނެ މިތާކު. އެހެން ތިބުނާ ބިމުގެ ކަންތައް ވެސް އަޅުގަނޑު އެއްވެސް މީހަކަށް އިންސްޓްރަކްޝަނެއް ދީފިނަމަ ހަމަ ވަގުތުން ހާމަކޮށްދެއްވާ. ހަމަ ހާމަކޮށްދެއްވާ. ހަމަ އެސްޖީ ހަމަ މިވަގުތު ހާމަކޮށްދެއްވާ. ހަމަ އަޅުގަނޑު އެދެން ހާމަކޮށްދެއްވާ. އެގޮތަށް ހަމަ ކޮށްލީމަ ކަނޑައެޅިގެން ބޮޑެތި ދޮގު ހަދާ މިތާ ޕަބްލިކް މިތާ ލައިވްކޮށް ދޮގުތައް ހައްދަވަން ވަޑައިގަންނަވާ ކަމެއް ނެތް. އަޅުގަނޑު ފުރުސަތު ދޭނަން ވާހަކަ ދައްކަން. އެހެންނަމަވެސް އަޅުގަނޑު ވާހަކަ ދޮގުތައް ހަދަންޏާ މި ދޮގުކަން އަޅުގަނޑު ހާމަކޮށްދޭނަން. ދެން ރަސްމީ ލިޔުމެއް އިރާލުމަކީ ޖިނާއީ ކުށެއް. އެއީ މިތާގެ ކައުންސިލަކާ ބެހޭ ކަމެއް ނޫން. މިތާ ކޮންމެ ޑޮކިއުމެންޓެއް، އެއްވެސް ކަހަލަ ޑޮކިއުމެންޓެއް. އެހެންވީމަ ރަސްމީ ދެ ލިޔުން އިރާލާފަ އެބައޮތް އޭގެން ފެންނަ ފެނުމުގަ. އެހެން ދެ ލިޔުން އިރާލި މައްސަލަ އަޅުގަނޑު ވާނީ މި ވީޑިއޯ ފުޓޭޖް ފެންނަނީ، ވީޑިއޯ ފުޓޭޖް ފެންނަނީ، މަޑުކޮށްލައްވާ. އަޅުގަނޑު ހަމަ އިނީމެ ނޫންތޯ ނަހުލާ ނިމެންދެން ވެސް ދެއްތޯ. ހަމަ ވަރަށް ހިތްހަމަ ނުޖެހޭ ގޮތަކަށް ވާހަކަ ދެއްކީ. އަޅުގަނޑު ވަރީޗަކުން ވާހަކަ ދައްކަނީ. އަޅުގަނޑުމެން އެ ވީޑިއޯ ފުޓޭޖް ފެންނަނީ މިތަނުގެ ދެ ލިޔުން ކައުންސިލަރ ނަހުލާ އިރާލާ މަންޒަރު. އެއީ އެބޭފުޅާ ކުރެވޭނެ ކަމެއް ނޫން. އަދި އެއްވެސް ކައުންސިލަރަކަށް އެއްވެސް ތާކަށް ވަދެ އެއްވެސް ޑޮކިއުމަންޓެއް ނުނެގޭނެ، ނުވެސް އަތުލެވޭނެ، ނުވެސް ބެލޭނެ، ލިޔެކިޔުމުން މިތަން އެދިގެން ނޫނިއްޔާ. އެއޮތީ ބުނެފަ އެއްވެސް ކަމެއް ބޭނުންކަމަށް ވަންޏާމު ރަސްމީކޮށް މޭޔަރަށް ލިޔެގެން އެކަން ކުރެވޭނެ. އެތަނަކަށް ރާސްލާ ވަދެގެން ދާގޮތަށް ގޮސް މި މުވައްޒަފުން ކަރުމެން އެއްޗެއް ހޯދާ އެކަން ނުކުރެވޭނެ. އެ ކުރެވޭނެ ކަމެއް، އެ ގާނޫނާ ހިލާފު ކަންތައްތައް. އެހެން އަޅުގަނޑު އެލްޖީއޭވެސް ލިޔެފަ އޮންނާނެ މި ކަންތައްތައް. އަޅުގަނޑު ދެކޭ ގޮތުގަ މިވަރުގެ ބޮޑު ގޯހެއް ހެދީމަ އަޅުގަނޑުގެ ގާނޫނީ ޒިންމާއެއް މި އެކަން ތަހުގީގު ކުރުމަށްޓަކާ އެ ތަންތަނަށް ފޮނުވުން. އަޅުގަނޑުމެން އެކަން ކޮށްފަ އޮންނާނެ މިހާރު. ތަހުގީގު ކުރަމުން ފޮނުވާފަ. މިތާ ލިޔެކިޔުމެއް އެއްވެސް ކައުންސިލަރަކަށް އެ ނަހުލާ ވިޔަސް އިރައެއް ނުލެވޭނެ. އިރާލާ ހުރި މަންޒަރު އޭރި ފެންނަ. އަދި އަޅުގަނޑުމެން އެކަމާ ގުޅުން ހުރިހާ މުވައްޒަފުން ބަޔާންތައް މިތާ ހުންނާނެ ނަގާފަ މިހާރު. މި ހަމަ މި ހެކިން ބައިތިއްބާ ނަގާފަ ހުންނާނެ. އެ އެއްޗެއް އަޅުގަނޑު ހިއްސާކުރާނެ ފުލުހަށް. އެހެންވީމަ އަޅުގަނޑު މިތާ ހުރެގެން މިތާ ހުންނައިރުގަ މިކަހަލަ ވިޔާނުދާ ކަންތައްތައް ކުރާކަށް އަޅުގަނޑު ފުރުސަތެއް ނުދޭނެ. އެ ކިތަންމެ ހިތްހަމަ ނުޖެހުނަސް އަޅުގަނޑު އައީ މިތަނަށް ތިބޭފުޅުން ހިތްހަމަޖައްސާކަށް، އަޅުގަނޑު އައީ ރައްޔިތުން ހިތްހަމަޖައްސަން. އަޅުގަނޑު ކޮށްދޭނެ ރައްޔިތުންގެ ހާދިމް އަޅުގަނޑަކީ. އަޅުގަނޑު އެކަންތައްތައް ކޮށްދޭނަން ގަވާއިދުން ބަރާބަރަށް. އެސްޖީ އެއްޗެއް ވިދާޅުވާ މިކަމާ ގޮތުން. އެސްޖީ އެއްޗެއް ވިދާޅުވެފަ. އާދެ. އެހެންވީމަ އަޅުގަނޑު ދަންނަވަން ބޭނުންވޭ އެއްވެސް މީހަކަށް ތިބުނާ މި އަޅުގަނޑު ކޮއްކޮގެ ތިބުނާ ވިޝާމަކަށް އަޅުގަނޑު އާފަހަކުން ބިން ހަވާލުކޮށްފަ ނޯންނާނެ ކަމަށް ފުރިހަމަ ޔަގީންކަން ތިބޭފުޅުން އަރުވަން. އެސްޖީ އެކަމަށް، އެސްޖީ އެއްޗެއް ވިދާޅުވޭ އެކަމާ ގޮތުން. އާދެ، އަޅުގަނޑު އެންމެ ފުރަތަމަ މި ކައުންސިލަރ ނަހުލާ ވިދާޅުވި ބިންތަކާ ގުޅޭ ގޮތުން އަޅުގަނޑު ބުނެފަ އޮންނާނެ މައްސަލައެއް އޮތްނަމަ އެ ދިޔުމުން އަނެކެތި ކޮށްދޭން. ދެން އެ ވިދާޅުވިހެން މޭރީ ޖޫގޯގެ އެ ނަން އުނިވެފަ އޮތް ގޮތުން އެކަން އިސްލާހު ކޮށްދޭނެ ވާހަކަ ވެސް ދަންނަވާލަފާނެ. އެއީ އަޅުގަނޑުމެން ލިސްޓު އިއުލާނު ކުރުމަށްފަހު މިހެން ހުރި ހުރިހާ މައްސަލަތައް 20 ޑިސެމްބަރާ ހަމަޔަށް ގެނައުމަށްފަހު އެކަން އިސްލާހު ކުރާނެ ވާހަކަ ތަކުރާރުކޮށް ދަންނަވަމުން މިދަނީ. އަދި އެ ވާހަކަ މި ބުރާސްފަތި ދުވަހަކު ނޫން، އޭގެ ކުރީގަސް ވާނީ ކައުންސިލަރ ނަހުލާއަށް ދަންނަވާލާފަ. ދެން ބެކްޑޭޓްކޮށް އަޅުގަނޑު ކުރިންވެސް ފާހަގަކުރިހެން އަޅުގަނޑުމެން އެއީ ސައްހަ ޑޮކިއުމަންޓެއް ކަމަށް ވާ ނަމަ، މޭރީ ޖޫގޯގެ އެގްރިމެންޓް އޮވެފަ، އަދި އެ ބިން ހަވާލުކުރުން އެ 1 ޖޫންގަ ހެދިފައި ޑޮކިއުމަންޓެއް ކަމަށް ވިޔަސް، ބިން ހަވާލުވާ ތާރީހުން ފެށިގެން މުއްދަތު ގުނާ ގޮތަށް އޮންނާނެ އެގްރިމެންޓްތަކުގަ ލިޔެފަ މިތާ ހުރި ހުރިހާ. އެހެންވީމަ، އެއީ ބެކްޑޭޓުގަ އަޅުގަނޑު ސޮއިކޮށްފަ ގޯސް ނިޔަތެއްގަ ކޮށްފަ އޮތް ކަމެއް ކަމަށް ބުނާތީވެ އެހެން މި ދަންނަވާނީ. އިނގޭތޯ؟ ދެން އޭގެ އިތުރަށް އަޅުގަނޑު ފާހަގަކޮށްލަން ބޭނުންވޭ، ވިލިމާލެއިން ހަވާލުކޮށްފަ ހުރި ބިންތައް އަޅުގަނޑުމެންނަށް މި 2024 ވަނަ އަހަރުން ފެށިގެން 2023 ވަނަ އަހަރުގަ، 2023، 9/5/2023ގަ ވިނޯވް މޯލްޑިވްސްއަށް ހަވާލުކޮށްފަވޭ ދެ ބިމެއް 25 އަހަރުގެ މުއްދަތަށް، 2023 5، 9/5/2023ގަ. އިނގޭތޯ؟ ދެން އިންނަނީ މީޑިއާނެޓަށް 16/5/2024ގަ ބިމެއް ހަވާލުކުރެވިފަ ވިލިމާލެ ބްލޮކް 54ކުން. އަދި އޭގެ އިތުރަށް އަޅުގަނޑުމެން އެ ބުނާ ލިޔުން ތައްޔާރުކުރި ކަމަށް ލިޔުމުން އެބަ، މޭރީ ޖޫގޯ ބިން ހަވާލުކުރާ ލިޔުން ތައްޔާރުކޮށްފަ، ބިމާ ހަވާލު ނުވާ ކަމަށް އަޅުގަނޑަށް ލިބިފަހުރި ޑޮކިއުމަންޓްތަކުން އެބަ ފެނޭ. އެއީ 1/6 ނަހުލާ ވިދާޅުވާ ތާރީހުގަ. އެހެންނަމަވެސް ބިމާ ހަވާލު ނުވާ ކަމަށް ބްރެކެޓު ކުރެވިފަ އޮތީ. ބިމާ ހަވާލުވާން ތަކުރާރުކޮށް ގުޅުމުން އަދި ނާންނަ ކަމަށް އަޅުގަނޑަށް ލިބިފަހުރި ޑޮކިއުމަންޓުގަ އޮތީ. ދެން އޭގެ އިތުރަށް 1/6ގަ އެބައޮތް ފަތުރުވެރިކަމާ ތިމާވެއްޓާ ބެހޭ ވުޒާރާއަށް 180 ސްކެއާ ފީޓްގެ އެއާ ކޮލިޓީ މޮނިޓަރިން ސްޓޭޝަނެއް ހަވާލުކުރަން. ދެން އޭގެ އިތުރަށް މި ވިލިމާލޭ ކޮށި ނަމްބަރު 8ކުން މޯލްޑިވްސް މީޓިއޮރޮލޮޖިކަލް ސަރވިސްއަށް އަނެއްކާވެސް ބިމެއް ހަވާލު ކުރެވިފަ އެބައޮވޭ. އެހެންނަމަވެސް އެބޭފުޅުން އަދި ބިމާ ހަވާލުވާކަށް ނުއެއް އާދެ. ދެން އޭގެ އިތުރަށް ވިލިމާލޭ ހަމަ 8 ނަމްބަރު ކޮށިން ސްޓޭޓް ޓްރޭޑިން އޯގަނައިޒޭޝަނަށް 25/11/2026ގަ، އަދި އެބޭފުޅުން ވެސް ބިމާ ހަވާލެއް ނުވޭ. އެހެންމަ އަޅުގަނޑުމެންނަށް ރިކޯޑްސްތަކުން ފެންނަ ގޮތުގަ މިތަނުގަ ވަކި ފަރުދަކަށް ބިން ހަވާލު ކުރެވިފައި ކަމަކަށް އެގޮތަށް ފާހަގައެއް ނުކުރެވޭ. އިނގޭތޯ؟ ދެން ހަމަ އެއާއެކީގަ އަޅުގަނޑު ވަރަށް ބޮޑަށް އެދެން މި މައުޟޫގަ، އަނެއް މި ފްލޯގަ، މި ލައިވްގަ ގިނަ ވާހަކަތަކެއް ނުދެއްކުން. އެއީ މިހާރު ޕޮލިހުން އަދި އެލްޖީއޭއިން މި ބަލަމުންދާ މައްސަލައެއްގަ އަޅުގަނޑު ގަބޫލުކުރަނީ މައްސަލަ ތަހުގީގީ އިދާރާތަކުން ތަހުގީގު ކުރަމުންދާއިރުގަ އެންމެ އެދެވެންވާ ގޮތަކީ އަޅުގަނޑުމެން ތަހުގީގީ އިދާރާތަކަށް މި ފުރުސަތު ދީގެން ތިބުން ކަމަށް އަޅުގަނޑު ގަބޫލުކުރާތީ އެ ވާހަކަ ހަމަ ދަންނަވާލީ އިނގޭތޯ. ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ. އެސްޖީގެ އެދިވަޑައިގަތުން އިތުރަށް މި އައިޓަމް ބަންދު ކޮށްލުމަށް އެސްޖީ ގޮތަށް އެދިވަޑައިގަތީ. ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ. މި އެހެންވީމަ މި ހަތެއް މި އެޖެންޑާ އަޅުގަނޑު ޖަވާބު ދޭން ބޭނުންވާނެ އިނގޭތޯ މޭޔަރ. އަޅުގަނޑު ފުރުސަތު ދެއްވާ. އަޅުގަނޑު އިރާދަކަމަށް ފުޓޭޖަކުން ދައްކާ ލިޔުމެކޭ ކިޔާފަ މިތާގަ ދޮގު ވާހަކަތައް ދައްކަންޏާ އަޅުގަނޑު ބުނާނަން ބިން ހަވާލު ކުރި ކަމުގެ ލިޔުން. އެ ލިޔުން މި އަޅުގަނޑު ޖަލްސާ ނުނިންމޭނެ ގޮތަކަށެއް.